บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมต้านผู้ฟังตังหลาย วันนี้อาตมาภาพพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้นำรายก๋านธรรมะยามเจ๊า มรดกธรรมกำเมือง ในเจ๊าวันอาทิตย์ ซึ่งตรงวันตี้ 14 มีนาคม พ.ศ. 2563 ต้าน 64 เนาะ ศรัทธาญาติโยมตังหลายเนาะ หาดผิดไปแล้วครับ ซึ่งก็เป๋นวันอาทิตย์ขึ้น 7 เดือน 7 ขึ้น 1 ค่ำ พร่ำว่าเป๋นวันอาทิตย์ ศรัทธาญาติโยมตังหลาย ศรัทธาญาติโยม ตื่นเจ๊ามา อาตมาภาพก็ได้มาพบปะปี้น้องศรัทธาญาติโยมในต๋อนเจ๊านี้ แหมเจ๊านึ่ง ศรัทธาญาติโยม มาแล้วศรัทธาญาติโยม มาเจ๊าก่อนเวลา 5 นาที อาตมาภาพก็ตื่นตั้งแต่ตี 3 มาแล้ว ศรัทธาญาติโยม เกียมเนื้อเกียมตั๋ว เกียมหนังสือหนังหาตี้ได้อ่านมาทบทวนความจ๋ำของอาตมาภาพ ก็ความจ๋ำของคนเฮาก็เลอะเลือนไปเป๋นเรื่องธรรมดา อาตมาภาพยังจ๋ำ พ.ศ. ผิดเนี่ย ศรัทธาญาติโยม ก็อายุก็บ่นักก็นัก อายุบ่หลายก็หลายเนาะ ศรัทธาญาติโยมเนาะ มาแล้วศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธา เปื้อหื้อเป๋นมงคล ตี้หลับตี้นอน ตี้อยู่ตี้กิ๋นของศรัทธาญาติโยม ของอี่ป้ออี่แม่ ปี้น้องศรัทธาต้านผู้ฟังตังหลาย ตี้ได้เปิดเครื่องวิทยุฮับฟัง ก่อนอื่นตี้จะได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณนี้ ก็ขออนุโมทนาขอบคุณ เจ้าของสถานีวิทยุตี้ได้เชื่อมกั๋นติดต่อกั๋น ก็ขออนุโมทนากับสถานีวิทยุคลื่นเพื่อการศึกษาศาสนาวัฒนธรรม วัดฝายหิน 104.50 อำเภอเมือง จังหวัดเจียงใหม่ และสถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม วัดพระบาทอุดม ปี้น้องศรัทธาญาติโยมตังหลาย 100.25 อำเภอฝาง จังหวัดเจียงใหม่ และสถานีวิทยุดินแดนดินถิ่นล้านนา บ้านโรงงัว อำเภอสันป่าตอง จังหวัดเจียงใหม่ 103.50 ของไอ้สมบัติเปิ้น และสถานีวิทยุคลื่นธรรมะชุมชนวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ 98.75 และสถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ วัดบุพาราม และสถานีวิทยุเพชรเนวเรดิโอ 96.75 บ้านโจ๋งทุ่งกวาว ตำบลทุ่งกวาว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง และสถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ 90.75 และสถานีวิทยุเพื่อการศึกษาพัฒนาอาชีพ 103.00 อำเภอเมือง จังหวัดลำปาง ตี้ได้ฮับสัญญาณกั๋นในเวลานี้ ศรัทธาญาติโยม เอาละ ศรัทธาญาติโยม อาตมาภาพขอบพระคุณเจ้าของสถานีกู้สถานีเรียบร้อยแล้ว ก็จะเจิญบรรดาศรัทธาญาติโยม ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ วันนี้จะเจิญปี้น้องศรัทธาญาติโยม ได้สวดกรรมฐานนะ ได้สวดกรรมฐานเพื่อเป๋นมงคลตี้หลับตี้นอน ตี้อยู่ตี้กิ๋นของศรัทธาญาติโยม เปิดไว้ในตุกาดก็จะเป๋นมงคล เปิดไว้ในรถในรางก็จะเป๋นมงคลกับต้านของเจ้าของรถเนาะ เปิดไว้ในก๋างหอก๋างเฮือนก็ เตวบุตรเตวดาแม่พระธรณีก็จะได้มาอนุโมทนากับต้านเจ้าภาพกั๋นกู้คู่กู้คน เอาละเน่อ อาตมาภาพจะสุมาแก้วห้าโกฏักเสียก่อน แบบโบราณบ้านเมืองของเฮา เจ้นครูบาอาจ๋ารย์ตี้เปิ้นได้กระทำไว้เนาะ ศรัทธาญาติโยมเนาะ ตั้งอกตั้งใจ๋ ณ บัดนี้เน่อ เอา ลุกได้แล้ว กราบพระ กราบหนึ่ง กราบสอง กราบสาม สาธุ สาธุ ภันเต ข้าแด่พระปัญจนะแก้วห้าจ๋ำห้าประก๋าน อันตรงอนันตาธิคุณญาณอันวิเศษ เป๋นตี้เปิ้งแก่เตวดา และสัพหมู่สัตว์สามัญตังหลาย บัดนี้ก็หมายมีมูลศรัทธาตังหลายจุผู้จุคนได้ปากั๋นสนงกงไขว่ตกแป๋งแป๋งน้อมมายัง อังคีบุปผาราชาดวงดอกข้าวตอกดอกไม้ลำเตียนมาจับเนียนไว้เหนือกั๋นปันเป๋นหากตากสังวิภาคต้นหัวเตผู้ข้าตังหลาย น้อมถวายปู๋จายังพระมุนีต๋นศักดิ์สิทธิ์กับพระบาทและพระธาตุเจดีย์ส่วนจตุยานตวนสองงามบ่เศร้า ขอน้อมถวายปู๋จาพระธรรมเจ้าอันหอมหื่นอันตวน 84,000 พระธรรมกัณฑ์ส่วนจตุวันตวนสามนั้นเจ้า ขอข้าเจ้าจะน้อมถวายยังพระสังฆเจ้าตังหลาย หมายมีพระมหาอัญญาโกณฑัญญาเถรเจ้าเป๋นเก๊าเป๋นประธานจตุวันตวนสี่และปัญจกัณฑ์ตวนนาผู้ข้า น้อมถวายปู๋จาและขอขมายังไม้สะหลีมหาโพธิลุกขาอันตนเป๋นอันประเสริฐเป๋นตี้บังเกิดตรัสรู้สัพพัญญูเจ้า อันมีสาขางามบ่เศร้าตวนตี้ใบบานกี้ดกหนา มีจายาล่วงเริงเป๋นตี้อยู่พระพุทธเจ้ามุ่งทะลงญาณผู้ข้าตังหลาย จักขอถวายสุมายังกรรมฐานวิปัสสนาญาณอันวิเศษเป๋นเก๊าเหตุหื้อศรัทธาผู้ข้าตังหลาย ได้ไปจุยอดเวียงแก่ยอดนิรพานนั้นจุ่งมีเตี้ยงแต๊ดีๆ ขอพระแก้วเจ้าบุญมีตังห้าโกฏากจุ่งอนุญาตมวลมีต๋ามคาถาบาทบาลีว่า อัจจยัง อัจจยโต ปะฏิกันอาโต ทิสา ยถา ดังนี้ขอพระทิตนาแก้วเจ้าตังสามประก๋านจุ่งมีธรรมะเมตตาไหว้หน้าปฏิกหาลาโลด อดเสียยังโต้ษโผดหื้อกลายเป๋นอโหสิกรรม อย่าได้หื้อเป๋นกัดแก้วจากหนตางไปสู่เวียงแก้วนิรพานแก่ศรัทธาผู้ข้าตังหลายจุต๋นจุพระองค์เตี้ยงแต๊ดีๆ อิมินา อังคิทุปปุปผาราชา ตานัง ปูจา สุมาการะวะตานัง นิพพานาปัจจโย โหนตุโน นิจจัง เอาละ ศรัทธาญาติโยม ต่อไปไหว้พระเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติ ยัมปิธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ อัปปะมาโณ พุทโธ อัปปะมาโณ ธัมโม อัปปะมาโณ สังโฆ พุทโธ เม นะโถ ธัมโม เม นะโถ สังโฆ เม นะโถ กัมมัฏฐานัง เม นะตัง กัมมัฏฐานาจาริโย เม นะโถ อะหัม ภันเต พุทธานุสติกัมมัฏฐานัง ยาจามิ พุทธานุสติกัมมัฏฐานัง เตถะ เม ภันเต อะหัม ภันเต ปีติอุปจารสมาธิง ยาจามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสารถิ สัทธา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายาฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ อัตถิ อิมัสมิง กาเย เกสา โลมา นะขา ทันตา ตะโจ มังสัง มหาโล อัจฉิ อัจฉิ มิจจัง วัคคัง อัตตยาคัง กิโลมะกัง ปิอะกัง ปะปะสัง อันตัง อัตตะคุณัง อุตตะริยัง กะเตสัง เปนัง เสมัง อุโภ โลหิตโต เสโต เมโต อัสสุ วาสา เขงโก สิงคานิกา ละสิกา มุตตัง มัตตะเก มัตตะลุง คันติตะวะติง สะกะรัง อะยัง อัตตะปะโว อะนิจจัง ทุกขัง อะนัตตา อะสุจิ อะสุภัง อิมัง กัมมัฏฐานัง ปุณฑะทะโวติ อะจิรัง วะตะยัง กะโย ปะทะวิง อะธิเสสะติ สุนโต อะเปตะวิญญาโณ นิรัตตัง วะกะลิงคะลัง ปะทะวีธาตุ อาโปธาตุ เตโจธาตุ วาโยธาตุ รูปะขันโธ เวทนาขันโธ สัญญาขันโธ สังขาระขันโธ วิญญาณขันโธ ปัจจขันธา อัจจตา ปะหิตา สังขารา อะนิจจา ทุกขา อะนัตตา วิปริณาธัมมา อะนิจจา วะตะ สังขารา อุปัททะวะยะธัมมิโน อุปัชชิตวา นิรุชฌันติ เตสัง อุปะสะโม สุโข นามะรูปัง อะนิจจัง ยัตเตนะ นิจจัง วะตะ นิพพานัง นามะรูปัง ทุกขัง ตะยัตเตนะ สุขัง วะตะ นิพพานัง นามะรูปัง อะนัตตา อะสาระกะเตนะ สารัง วะตะ นิพพานัง นามะรูปัง อะนิจจัง นามะรูปัง อะนัตตา นามะรูปัง อะนัตตา นิจจัง วะตะ นิพพานัง สุขัง วะตะ นิพพานัง สารัง วะตะ นิพพานัง ปะระมัง สุขัง ทานะปารมีสัมปันโน ทานะอุปปารมีสัมปันโน ทานะ ปรมัตถปารมีสัมปันโน ไมตรีเมตตากรุณา มุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา ศีลปารมีสัมปันโน ศีลอุปปารมีสัมปันโน ศีลาปรมัตถปารมีสัมปันโน ไมตรีเมตตากรุณา มุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา เนกขัมมปารมีสัมปันโน เนกขัมมอุปปารมีสัมปันโน เนกขัมมปรมัตถปารมีสัมปันโน ไมตรีเมตตากรุณา มุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา ปัญญาปารมีสัมปันโน ปัญญาอุปปารมีสัมปันโน ปัญญาปรมัตถปารมีสัมปันโน ไมตรีเมตตากรุณา มุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา วิริยะปารมีสัมปันโน วิริยะอุปปารมีสัมปันโน วิริยะปรมัตถปารมีสัมปันโน ไมตรีเมตตากรุณา มุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา ขันติปารมีสัมปันโน ขันติปารมีสัมปันโน ขันติปรมัตถปารมีสัมปันโน ไมตรีเมตตากรุณา มุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา สัจจะปารมีสัมปันโน สัจจะอุปปารมีสัมปันโน สัจจะปรมัตถปารมีสัมปันโน ไมตรีเมตตากรุณา มุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา อธิฏฐานปารมีสัมปันโน อธิฏฐานะอุปปารมีสัมปันโน อธิฏฐานะปรมัตถปารมีสัมปันโน ไมตรีเมตตากรุณา มุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา เมตตาปารมีสัมปันโน เมตตาอุปปารมีสัมปันโน เมตตาปรมัตถปารมีสัมปันโน ไมตรีเมตตากรุณา มุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา อุเบกขาปารมีสัมปันโน อุเบกขาอุปปารมีสัมปันโน อุเบกขาปรมัตถปารมีสัมปันโน ไมตรีเมตตากรุณา มุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา ทัสสะปารมีสัมปันโน ทัสสะอุปปารมีสัมปันโน ทัสสะปรมัตถปารมีสัมปันโน ทัสสะปรมัตถปารมีสัมปันโน ไมตรีเมตตากรุณา มุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา พุทโธโน อนันตาธิกุณโณ วัตโส ภะคะวา อิติปิ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลปารมี บังออกดาบ เมตตาปารมี ผาบเป๋ตังปืน ตานะปารมี อื้อเป๋นปืนตังต่อ อุเบกขาปารมี อื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้เต๊า ขันติปารมี ก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี พระผาบปราบไปจุแห่ง แข็งแข็งแรงแรง ปราบหมู่มารปีศาจ ไปเปรตทุกขเวทิ นางธรณีอัศจรรย์ เสมือนพันอยู่กว้าง น้ำนาตีกว้างต่อกว้าง แตกตี๋ฟอง หน้านองหน้านอเป๋นข้าวตอก ดอกไม้มาปู๋จา พระแก่นไตรสถาน พระพุทธังเลย จุ่งมาผายโผด จุ่งมาอนุญาตโผด โผดผู้ข้าแต๊ดีดี แม่ธ ธรณี ออกมารีดมวยผม อยู่ตี้ธาตุจังไรขาดขงา สับป๊นดินป๊นน้ำ นาทีลงพระพาย ก็ฮับตับเต้าพญามาร เอา เอา ปูนกั๋ว พายยกมือ ตุนหัวใส่เกล้า ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมาก พุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวเถิงตี๋น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือน พ้นเส้นหากะจักมา มาก็ได้ ข้าพเจ้าก็ได้ไหว้ว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินทา ธัมมอินทา สังฆอินทา อัสสะแม่ธรณี ผู้อยู่เหนือน้ำ อยู่กำแผ่นดิน กันกะละนึกกึ๊ดเถิงยังคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุหลาบเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมาฮักษากำหน้า และกำหลังยังต๋นตั๋วแห่งข้าพเจ้า และต้านผู้ฟังจุคนคน และเจ้าของสถานีกู้สถานีในวันนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา อายุ วัณโณ สุขัง พลัง เอาละศรัทธาญาติโยม อาตมาภาพ พระครูวรธรรมนาถได้ปาปี้น้องศรัทธาญาติโยม ได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สวดกรรมฐานปารมี 10 ทัศและปารมี 30 ทัศของครูบาเจ้าศรีวิชัยเป๋นตี้เรียบร้อยแล้ว มันก็จะเป๋นมงคลกับปี้น้องศรัทธาญาติโยมต้านผู้ฟัง อนุโมทนากับศรัทธาญาติโยมตี้ลุกมาเจ๊าเนาะ ลุกนึ่งข้าวเป่าไฟ ลุกมาฟังอาตมาภาพ อนุโมทนากับโยมแม่นงรัก พิทองจา และอนุโมทนาขอบคุณ ท่านพระตะวัน ชัยกิแร วัดสิมพีวัน ตำบลบ้านแม อำเภอสันป่าตอง และอนุโมทนากับโยมณัฐนัท แผ่นคำ อยู่ต่างประเทศสหรัฐอเมริกา ตี้เข้ามาผ่อ อนุโมทนากับโยมณัฐนัท แผ่นคำ หรือว่าปี้นอมตี้ได้ฟังจากต่างประเทศได้เข้าดูมาตังหลาย อนุโมทนากับโยมแจ่มจันทร์ ศรีล้อม สันป่าตองตี้ได้เข้ามาในต๋อนเจ๊านี้ อนุโมทนาสาธุโตย และขอสุมาอภัยศรัทธาตี้โทรมาหาอาตมาภาพตะกี้เนาะ ตี้โทรเข้าตังสถานี สุมาอภัยตี้อาตมาภาพหื้อสามเณรมิกปิด เพราะว่าอาตมาภาพก่ำลังสวดกรรมฐาน ก็สวดกี้สวดผิดไปเนาะ ศรัทธาญาติโยม มันกระวนกระวายกับโทรศัพท์ตี้เข้ามา ขอสุมาอภัยตวยเนาะ มาแล้วศรัทธาญาติโยม อยากหื้อปี้น้องศรัทธาต้านผู้ฟังของอาตมาภาพ ได้สาระประโยชน์ และก็เป๋นมงคล รายก๋านของอาตมาภาพนี่มันหลายอย่างนะ ศรัทธาญาติโยม ไหว้พระสวดมนต์เนี่ย และก็เอาสาระเนื้อธรรม ธรรมะคำสั่งสอน แบบบรรยายมาอู้มาจ๋าหื้อศรัทธา แล้วก็จะเปิดสายเนี่ย เปิดสายแล้วก็เตสน์ธรรมแหม วันนี้ก็จะได้น้อมนำพระธรรมเตสนาตี 5 ก่อนเน่อ ศรัทธาญาติโยม สุริยาแห่คำ สุริยาแห่คำนี่ ศรัทธาญาติโยม เป๋นธรรมเก่า เมื่อหลายปี๋แล้ว ตี้อาตมาภาพเอาเตสน์ตี้ในวัดของอาตมาได้ไปโค้นมา หมดกั๋นมี 12 ผูก ศรัทธาญาติโยม สุริยาแห่คำนี่มาเตสน์หื้อศรัทธาฟัง อาจปี้น้องศรัทธาญาติโยมอาจจะได้ฟังตางสถานีวิทยุมาพ่องแล้วก็ดี หรือฟังต๋ามวัดต๋ามวาก็ดี อนุโมทนากับโยมอำพร กันทมี ตี้ได้เข้ามาดูมาปัจจุบันนี้เนาะ ว่าโยมแม่ฟังอยู่ตี้บ้านเน่อ ศรัทธาญาติโยม มาแล้วอาตมาภาพก็จะได้อู้ได้จ๋าศรัทธาญาติโยม หื้อได้สดับรับฟังเนื้อธรรม และหลักธรรมตี้อาตมาภาพจะได้อู้ได้จ๋านี้ คนเฮาศรัทธาญาติโยมเกิดมาแล้ว ก็ตั้งหน้าตั้งต๋าสร้างตังบุญตั้งกุศล บำเพ็ญกุศลหื้อกับตั๋วเก่า สร้างบุญสร้างกุศลหื้อกับตั๋วเอง สร้างคุณงามความดีหื้อกับตั๋วเก่า เพราะว่าก๋านตี้เฮานั้นจะได้เกิดมาเป๋นมนุษย์ เกิดตี้เฮาจะได้มืนต๋าผ่อดูโลก ตี้เฮามีกิ๋นมีใจ๊ ตี้เฮาครบ 32 ประก๋านเนี่ย ศรัทธาญาติโยม ก็เพราะว่าต้นทุนบุญกุศลของคนเฮานั้นน่ะ ได้ทำไว้จาติปางก่อน บางคนก็มาเดือด บางคนก็มาจ่ม อี่ป้ออี่แม่ ว่าเกิดมาแล้วอะหยังมาตุ๊กข์จ๋น เกิดมาแล้วหยังมีพยาธิพยามมาเบียดเบียน ค่ำคาราวี ศรัทธาญาติโยม คนเฮานั้นเปิ้นจึงบอกว่า มันเป๋นกรรมเป๋นเวรตี้เฮาได้สร้างไว้จาติปางก่อน บางคนนั้นเปิ้นสร้างมาดี เปิ้นก็ได้เสวยในภาวะปัจจุบัน บางคนนั้นก็ได้เสวยเมื่อยังเป๋นละอ่อนหนุ่ม แล้วก็มาตุ๊กข์เมื่อลูน เมื่อยามป้อยามแม่นั้นก็เสวยความสุข ใค่กิ๋นอะหยังก็กิ๋น ใค่ได้อะหยังก็ได้ ป้อแม่เสี้ยงไปต๋ายไป เป๋นคนยากจ๋นแหมจาตินึ่ง ท่านตังหลาย เพราะว่าคนเฮาก๋านสร้างมามันบ่เต้าเดียวกั๋น เพราะฉะนั้นเฮาเกิดมาเพื่อสร้าง สร้างอะหยัง สร้างบุญสร้างกุศล บ่ใจ้สร้างกรรมสร้างเวรนะ สร้างบุญสร้างกุศลหื้อกับตั๋วเก่าและกับคนตี้อยู่ร่วมโลกนี้กั๋นมา เพราะฉะนั้นคนเฮานั้นเกิดมามันบ่เต้าเดียวกั๋น เพราะว่าบุญกรรมมันบ่เต้าเดียวกั๋น คือก๋านกระทำเฮาเริ่มต้นมาเฮาทำจาใด อาตมาภาพเนี่ย ศรัทธาญาติโยมอยู่วัดอยู่วา เมื่อก่อนก็ตุ๊กข์ ตุ๊กข์แต๊น่ะ ศรัทธาญาติโยม ตุ๊กข์แต๊ ตุ๊กข์จ๋นเพราะว่าเหนื่อย เป๋นว่าท้อชีวิต แต่ถ้าวันใดอาตมาภาพท้อก็คงจะบ่มีวันนี้ ศรัทธา แต่อาตมาภาพขอบคุณเพื่อนสหามิก ตลอดเถิงปี้น้องศรัทธาญาติโยมตี้อุปถัมภ์ค้ำจูอาตมาภาพ ตี้อาตมาภาพมีทุกวันนี้ก็เพราะว่าศรัทธาต้านผู้ฟังเนี่ย หื้อก๋านสนับสนุนตนตั๋วอาตมาภาพตุ๊เจ้าวัดหนองเหียงมาโดยตลอด นี่ ศรัทธาญาติโยมว่าคนเฮานั้นเกิดมาแล้วจะต้องฮู้จัก ถ้าบ่ฮู้จักเนี่ย ท่านตังหลาย มันก็บ่ใจ้จะได้เกิดเป๋นคน เพราะว่าคนเฮาแล้วก็ต้องมาฮู้จักอยู่สี่ประก๋าน นึ่ง เลี้ยงตั๋วเองบ่โต สอง โง่ตั๋วเองบ่ฮู้ สาม บาปตั๋วเองบ่กั๋ว สี่ ชั่วตั๋วเองบ่ฮู้บ่ทราบเนี่ยเป๋นต้น เนี่ยคนเฮาเนี่ย ต้านตังหลาย ถ้าบ่ฮู้เนี่ยมันบ่ใจ้ละ เลี้ยงตั๋วเองบ่โต เลี้ยงตั๋วเองบ่ใหญ่เนี่ย ก็คือคนเฮาเนี่ย ศรัทธา ใหญ่แต่ตั๋ว ใจ๋ ใหญ่แต่ตั๋ว ใจ๋มันบ่ใหญ่ คือเอาแต่ใจ๋ตั๋วเองนี่เป๋นต้น อยู่กับหมู่กับโยม อยู่ในกับคณะเนี่ย จะอยู่บ่ได้ ศรัทธาญาติโยม คนเฮาเนี่ยเกิดมาแล้ว อี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยม จะอยู่คนเดียวบ่ได้หรอก เฮาอยู่ในชุมชน เฮาอยู่ในวัด อยู่ในวาก็ดี เฮาอยู่ตี้ไหนก็ดี เฮาจะเอาใจ๋ตั๋วเองบ่ได้ เพราะว่าเฮาต้องเอาใจ๋เปิ้นมาใส่ใจ๋ตั๋วตวย อยู่เป๋นผัวเป๋นเมียก็ต้องกึ๊ดเถิงใจ๋เปิ้นนะ ก๋านตี้เฮาอยู่กับคนหลายนะ ยิ่งตี้เฮาบ่ทำเนี่ย ศรัทธาญาติโยม ถ้าเฮาบ่ทำ ถ้าเฮาบ่กึ๊ด ถ้าเฮาบ่ทำจิตทำใจ๋เนี่ย อยู่ยาก ศรัทธาญาติโยม เพราะฉะนั้นเลี้ยงตั๋วเองบ่โตเนี่ย เป๋นคนตี้เอาใจ๋ตั๋วเองเป๋นตี้ตั้งตี้หมาย แล้วก็อยู่ยาก ต้านตังหลาย ยิ่งกำอู้กำจ๋าเฮา กำอู้กำจ๋านี่ก็เป๋นก๋านสร้างตังบาปตังวาจ๋านะ ศรัทธาญาติโยม คนเฮาเนี่ยหนีบ่ป๊นก็คือกรรม อย่างอื่นนี้ยังหนีป๊นนี่นะ โอ้ หนีบ่หื้อปบคนนี้นะ เฮายังหนีป๊น แต่หนีบ่ป๊นคือกรรมเวร ทุกวันเนี่ยเฮาหนีบ่ป๊นคือกรรมคือเวรเฮา เฮาได้สร้างหยังไว้ ผลของกรรมนั้นก็จะต้องต๋ามสนองแน่นอน เมื่อมีสุขเบื้องต้นแล้วก็จะต้องมีความตุ๊กข์เบื้องปลาย คนตี้บ่มีความตุ๊กข์ เพราะคนมีสติและปัญญา เปิ้นฮู้กึ๊ดลอ ศรัทธาญาติโยม เปิ้นจะเยียะอะหยังนะ เปิ้นกึ๊ดเหียก่อน โอ้ แม้นว่าผิดแล้ว เปิ้นก็กึ๊ดละ จะพยายามเอาล้างซ่วยล้างตั๋วนั้นหื้อดีตี้สุด อันเนี้ยมันจะเป๋นบุญเป๋นกุศลกับเฮา บางคนเนี่ย โอ้ ทำบ่ดีก็จะทำบ่ดีตลอด บ่ใจ้ว่าหื้อศรัทธาญาติโยมนะ ว่าคนตี้เปิ้นบ่ได้ฟังปู๊น คนตี้ศรัทธาตี้ญาติโยมตี้กิจนั้น ขึ้นสีขาวเนี่ย โอ้ เป๋นศรัทธาดีทุกท่านทุกคน บ่ว่าอยู่ตังเมืองฝาง อยู่ตังเจียงฮาย อยู่ทั่วทิศสารทิศนี่ ทิศตังสี่นี่เป๋นคนดีหมดซะนะ แต่คนตี้มันบ่ใจ้คนตี้เปิ้นบ่ได้ฮ่วมกิจกรรม บ่ได้ฟังตั๋วเฮานี่ อันนี้เป๋นต้นเป๋นประธาน ศรัทธาญาติโยมตังหลาย อี่ป้ออี่แม่ อาตมาภาพยังมีเรื่องเล่าหื้อศรัทธาเรื่องนึ่ง ก๋านตี้เฮาเลี้ยงตั๋วบ่โตเนี่ย คือเอาแต่ใจ๋ตั๋วเก่าเนี่ย เฒ่าแล้วก็ยังเอาใจ๋ตั๋วเก่า ผลสุดท้ายตุ๊กข์เนี่ย เริ่มต้นก็มีความสุข บั้นปลายชีวิตก็มีความตุ๊กข์ มีสมัยนึ่ง นิทานเรื่องนี้จื้อว่านันทวิสาลจาดก นันทวิสาลจาดกเนี่ย มีในพระไตรปิฎก อาตมาภาพได้ไปค้นมา เป๋นนิทานชาดก เปิ้นบอกว่ามีสมัยนึ่ง ศรัทธาญาติโยม มีพระพุทธเจ้าเฮาเนี่ยประทับอยู่ในวิหารเชตวัน พระพุทธเจ้าเฮาเนี่ยได้ยกเรื่องมาเล่าหื้อภิกษุตี้มา ได้มาประชุมนุมกั๋นตี้หั้น บอกว่า เออ ต้านภิกษุตังหลาย มีคนตี้ชอบอู้กำตี้เสียดสีแทงใจ๋คนอื่นนี่นะ เนี่ย มันเป๋นบาปเน่อ เปิ้นก็ได้เล่าหื้อฟังว่า มีเมืองนึ่งจื้อว่าเมืองตักกศิลา มีพราหมณ์คนนึ่ง เลี้ยงงัวไว้ตั๋วนึ่ง พราหมณ์คนเนี่ยฮักงัวตั๋วนี้นัก ศรัทธาญาติโยม ฮักเหมือนลูก เหมือนจิต เหมือนใจ๋เลย งัวตั๋วนี้ก็สำนึกบุญคุณว่าเจ้าของเนี่ยฮักเหมือนลูกเหมือนหลาน วันนึ่งก็จึงได้อู้กับเจ้าของว่า ป้อเอ๋ย ป้อตุ๊กข์แต๊ตุ๊กข์ว่า ป้อลงไปท้าพนันกับปู่เศรษฐีโควิทะ วิทะกาเน่อ ว่าเฮาเนี่ยสามารถลากล้อได้เถิง 100 ลำก่อนนะ 100 เล่ม 100 ลำก่อน เอาล้อมัด มัด มัด ติด ติด ติดกั๋น 100 ลำ งัวตี้ไหนจะมาลาก ตั๋วเดียวลากได้ 100 ลำ ศรัทธาญาติโยม อาตมาภาพหันสองตั๋วลากได้ลำเดียวนะ เฮ้ย ไปต๊าพนัน เอาเงินใส่กั๋นนักๆ เน่อ พราหมณ์คนนี้ก็ไปติดต่อกับเศรษฐีโควินทะตั๋วนั้น ก็ได้ติดต่อว่าต๊าพนัน ว่าเอาเงินใส่กั๋นนัก แล้วเถิงเวลานัดหมายกั๋น พราหมณ์คนนี้ก็ขึ้นนั่งหลังล้อ ศรัทธา นั่งหลังเกวียนนะ ตี้มัดติดต่อกั๋น 100 เล่ม แล้วก็เอ่ยว่า ไอ้โค ไอ้งัวขี้โกง ไอ้งัวหน้าโง่ เอง เองต้องลากเกวียนตั๋วนี้ไปเลย งัวนั้นนึกน้อยใจ๋ โอ้ แต่ก่อนนี่บ่เกยได้ยินกำป้อเศรษฐีเฮาอู้ เจ้าของป้อพราหมณ์อู้อี้สักเตื้อ ก็น้อยใจ๋เลย เลยทำหื้อ บ่กึ๊ดจะว่าน้อยใจ๋ บ่ได้ยินกำอู้ตี้ไพเราะเพราะพริ้งเนี่ย ศรัทธาญาติโยม ก็เลยหยุดบ่ลากเกวียนนั้นเลย บ่ลากล้อนั้นเลย จ๋นว่าเจ้าของพราหมณ์ ปู่พราหมณ์นั้นเลยแพ้ก๋านพนันในครั้งนั้น เนี่ย ญาติโยมตังหลาย แต่ก่อนนี่เกยอู้ม่วนจ๋าหวาน เถิงนี้ก็ว่าจะเอาอู้ส่องหน้าคนหลายๆ กั๋นเนาะ เปิ้นบ่ผ่อกั๋นหรอก ก็เลยงัวนั้นก็เลยก๊านด้วยกำอู้ตี้บ่ดีเนี่ย ต้านตังหลาย เมื่อเข้าปิ๊กมา ต้านตังหลาย ต้านพราหมณ์คนนั้น งัวตั๋วนี้ก็หันต้านพราหมณ์นี่เหงาเศร้าสร้อย จากตี้มีเงินมีทองแล้วเป๋นตุ๊กข์ยากจ๋น ก็เลยกึ๊ดใจ๋ว่าสำนึกบุญคุณเมาะ ศรัทธาญาติโยม ก็เลยไปบอกหื้อต้านพราหมณ์ว่า โอ้ ต้านพราหมณ์ เฮาก็มาอินดูต้านแต๊ ไปท้ากั๋นมาใส่นักกว่าเก่าเน่อ อีกอะ ต้านพราหมณ์ก็ว่า เออ มึงทำมาจุกูเลย อีกอะ สนทนากั๋น งัวตั๋วนั้นก็บอกว่า โอ้ ต้านพราหมณ์ ตี้สิ่งตี้วันนั้นน่ะ ต้านบ่อู้หื้อก๋ำลังใจ๋ข้าเสียเลย อีกอะ ต่อไปข้าเจ้าจะบ่อู้ ต้านจะบ่อู้เถิกแทงน้ำจิตน้ำใจ๋ข้าเน่อ หื้ออู้ม่วนๆ เน่อ อีกอะ วันนั้นตกลงพนันกั๋นแหมใหม่ ไปต๊าเศรษฐีแหมใหม่ ต้านตังหลาย ใส่นักกว่าเก่าอะ ต้านพราหมณ์เนี่ยขึ้นขี่หลังล้อนะ โอ้ งัวผู้ตี้น่าฮัก จงลากเกวียนตั๋วนี้ออกไปหื้อข้าร่ำรวย อู้จ๋าเด้ งัวตั๋วนี้ก็มีพลังเพิ่มมากกว่าเก่าต้านนะ เพราะว่าอีดูเจ้ามันลากเกวียนได้เป๋นกิโลต้านนะ ผลสุดท้ายต้านพราหมณ์ก็ชนะด้วยกำอู้กำจ๋าตี้ไพเราะเพราะพริ้งเนี่ย ศรัทธาญาติโยม อันเนี้ยเปิ้นเลี้ยงตั๋วบ่โต เอาแต่ใจ๋ตั๋วเก่า ถ้าคนตี้เอาใจ๋ตั๋วเก่าเนี่ย อยู่ไหนมันมีความสุขแหละ ถ้าปี้น้องศรัทธาญาติโยมต้านผู้ฟังตังหลาย ข้อตี้สอง โง่ตั๋วเองบ่ฮู้ บ่ทราบ โง่ตั๋วเก่าเนี่ยบ่ฮู้ ศรัทธาญาติโยม บางคนเนี่ยเป๋นคนอวดฮู้เนี่ย บ่ใจ้ศรัทธาขึ้นสีขาวนะ บ่ใจ้ศรัทธาญาติโยมตี้เข้ามาตลอดตางเฟซตางไลน์อาตมาภาพนะ อนุโมทนากับโยมแม่อำภาพันธ์นะ ชัยเมืองยองนะ ตี้เกยปะปะกับโยมวารีนันทนัทลูกเจ้าเด้อ อนุโมทนา โง่ตั๋วเก่าบ่ฮู้ต้านตังหลาย เหมือนกับคนตังหลายตี้อยู่ในบ้านใดเมืองใด โอ้ วัดบ้านนั้นบ่เข้าเจริญ ก็เพราะว่าอย่างตั๋วเก่าเนี่ยเอาเงาบ้านไปทับวัด ตางตี้ดีเนี่ยต้านตังหลาย หื้อเอาเงาวัดมาทับบ้านจึงจะดี บ้านนั้นเจริญนั้นก็จะเจริญรุ่งเรืองต่อไป กำอู้เหล่านี้เปิ้นก็คือว่า คือคนเฮาเนี่ย ศรัทธาญาติโยมบางครั้ง โอ้ ได้เป๋นใหญ่เป๋นโตแล้วเนี่ย เป๋นอันนั้นเป๋นอันนี้ เป๋นผู้นำต่างๆ โอ้ ไปเบียดเบียนตุ๊เจ้าตุ๊หลวงตี้อยู่วัด โอ้ วัดนั้นก็จึงบ่เจริญรุ่งเรืองนะต้านตังหลาย เพราะฉะนั้นเฮาต้องนับถือวัด นับถือวา เอาตี้วัดน่ะเป๋นตี้จ้างตี้เปิ้ง เป๋นตี้รวมจิตรวมใจ๋เฮา บ้านหั้นวัดหั้นก็จะเจริญรุ่งเรืองแน่นอน อาตมาภาพจึงบ่ลืมตี้กำสุนทรภู่ตี้อาตมาภาพว่า วัดจะดีมีหลักฐานเพราะบ้านจ้วย บ้านจะซวยเพราะมีวัดดัดนิสัย บ้านกับวัดผัดกั๋นจ้วยจึงอวยชัยเนี่ย ถ้าขาดกั๋นก็บรรลัยทั้งสองทาง เนี่ยญาติโยมคนเฮาจะต้องอาศัยเปิ้งปะอาศัยกั๋น วัดเปิ้งบ้าน บ้านเปิ้งวัด ป้อออกศรัทธาเปิ้งตุ๊เจ้า ตุ๊เจ้าเปิ้งป้อออกศรัทธา วัดนั้นถึงเจริญรุ่งเรืองจุ่มเย็น วัดอาตมาภาพนะ โอ้ ศรัทธาปี้น้องศรัทธาบ้านสันติสุขหนองเหียง โอ้ เป๋นศรัทธาตี้นักศีลนักบุญแต๊ ศรัทธาญาติโยม จ้วยกั๋นกึ๊ดวัน จ้วยกั๋นสร้างวัดสร้างวามาเถิงปัจจุบัน ตลอดเถิงปี้น้องศรัทธาขึ้นสีขาวเนี่ย ได้หื้อก๋านสนับสนุนวัดเถิงเป๋นรูปธรรมแบบนี้ ศรัทธาญาติโยม อาตมาภาพภูมิใจ๋ลอ ตี้ได้อยู่กับศรัทธาญาติโยมทุกวันนี้ เพราะฉะนั้นคนเฮานั้นจะต้องเอาเงาวัดทับบ้าน เงาวัดทับบ้านคือหยัง ก็คือเฮาเอาวัดเป๋นตี้จ้างตี้เปิ้งเนี่ย ศรัทธาญาติโยม เฮาจะไปอวดฮู้เหลือตุ๊แล้ววะ เถิงในขึ้นสีขาวนั้นมี เฮาจะไปอวดฮู้เหลือตุ๊แล้วพระนี่ มันบ่ดี ศรัทธาญาติโยม มันเป๋นบาปเน่อ เพราะฉะนั้นบาปตั๋วเก่าบ่กั๋ว คือคนตี้บ่มีหิริ มีโอตตัปปะ คนตี้มีหิริ มีโอตตัปปะเนี่ย ศรัทธาญาติโยม จั้งเยียะหยังผิด เยียะหยังผิดพลาด หิริคือความละอาย โอตตัปปะคือความเกรงกั๋ว หิริคือความละอาย และโอตตัปปะคือความเกรงกั๋ว คนเฮาตี้มีหิริแล้ว ศรัทธาญาติโยม จะเยียะหยังก็อายลอ อย่างหมู่เฮาต้านตังหลายนุ่งชุดสีขาว เฮาจะไปซ่อนไปแซะเองก็อายเปิ้นลอ ไปจ้อมเบ็ดก็อายเปิ้น เพราะเฮามีหิริ และเฮามีโอตตัปปะ คือความเกรงกั๋วต่อบาปตี้จะเกิดขึ้นในจิตในใจ๋เฮานี่ เนี่ย เพราะฉะนั้นญาติโยม บาปตั๋วเก่าบ่กั๋วเนี่ย คือคนตี้บ่มีหิริ ถ้าคนมีหิริเนี่ย มันตึงบ่ทำ ชั่วตั๋วเองบ่ฮู้ ก็มีคนเปิ้นมาเตือนแล้ว มีคนเปิ้นมาบอกแล้วว่าสิ่งนี้มันบ่ดีเน่อ สิ่งนี้จะทำหื้อเฮาผิดพลาดในชีวิตเน่อ เหมือนกับลูกเต้าตี้บ่ฟังกำป้อกำแม่เนี่ย ต้านตังหลาย ลูกตี้บ่ฟังกำป้อกำแม่นี่นะ โอ้ อี่ป้ออี่แม่ เยียะอะหยังตึงบ่เจริญรุ่งเรืองละ เยียะอะหยังละ ตึงบ่เจริญรุ่งเรืองละ จะทำหื้อมันผิดพลาดในชีวิตประจำวันของเฮาต่อไป เพราะฉะนั้นอาตมาภาพได้อู้ได้จ๋า โอ้ ตั้งแต่ตี 3 10 นาที 45 55 นาทีมาแล้ว มาเถิงประเด็นนี้เกือบชั่วโมงแล้วเน่อ ศรัทธาญาติโยม แหมสักกำนี่อาตมาภาพก็จะได้เปิดสายอู้จ๋ากับศรัทธาญาติโยม ก่อนตี้จะเปิดสายนี่ก็มีนิทานมาเล่าหื้อศรัทธาฟัง แล้วเถิงจะเปิดสายเนาะ หลังจากเปิดสายเรียบร้อยแล้ว อาตมาภาพก็จะเตสน์ธรรมแบบมรดกธรรมกำเมือง อยู่เถิงกั๋นเถิง 6 โมงเน่อ ต๋อนเจ๊าเนี่ย อยู่กั๋นเถิงหกเมือง อาตมาภาพเนี่ย มาในวันติ๊ดในต๋อนเจ๊า ศรัทธาญาติโยม มาในต๋อนวันติ๊ดในต๋อนเจ๊า ก็ขอบคุณศรัทธาญาติโยมเจ้าของสถานีตี้อาตมาภาพฮับตั้งแต่สถานีวิทยุฮับตั้งแต่ตี๋ 3 เถิง 5 โมง ก็มีสถานีวิทยุเพื่อการศึกษาวัฒนธรรมวัดฝายหิน 104.5 อำเภอเมือง จังหวัดเจียงใหม่ ตี้ฮับตี้อาตมาภาพฟังตะกี้นะ และสถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม หลวงป้อเจ้าคณะอำเภอ วัดพระบาทอุดมเนี่ย เปิ้นเป๋นประธานใหญ่ 100.25 อำเภอฝาง จังหวัดเจียงใหม่ และสถานีวิทยุแดนดินถิ่นล้านนา บ้านโรงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ โอ้ อันนี้ดังชัดเจนเน่อ อ้ายสมบัติเน่อ 103.50 และสถานีวิทยุคลื่นธรรมะชุมชน วัดห้วยตองสัก อำเภอจอมตอง FM 98.75 เนี่ย สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม วัดบุพาราม 106.25 และสถานีวิทยุเน็ตเนวเรดิโอ 96.75 บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัด อนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง และสถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ 90.75 และสถานีวิทยุเพื่อการศึกษาพัฒนาอาชีพ อำเภอเมือง จังหวัดลำปาง 103 ต้านตังหลาย อันนี้ตี้ฮับในต๋อนเจ๊านี้ ขอบคุณอนุโมทนาบุญใดกุศลใด เจ้าของสถานีปรารถนาร่ำรวยก็หื้อร่ำรวยเน่อ ตี้เอื้อเฟื้อเวลาอันมีค่าหื้อกับพวกภิกษุสามเณร ครูบาอาจ๋ารย์ และตลอดเถิงอาตมาภาพได้อู้ได้จ๋าหื้อกับศรัทธาต้านผู้ฟัง สิ่งเหล่านี้เนี่ย ถ้าเจ้าสถานีเปิ้นบ่ใจ๋บุญนะ อี่ป้ออี่แม่ หมู่เฮาต้านตังหลายก็บ่ฮู้จักกั๋นนะ ก็ขอหื้อได้ฮับบุญได้ฮับกุศล เจ้าของสถานีปรารถนาสิ่งใดก็หื้อสมความมุ่งมาดปรารถนาทุกประก๋านโตย อู้เถิงอาตมาภาพจะได้เล่านิทานเรื่องนกอินทรีเจ้าเล่ห์ คนเจ้าเล่ห์เนี่ยต้านตังหลาย มันตึงบ่ดี คนเจ้าเล่ห์เนี่ยมันตึงบ่ดีแต๊เน่อ อันนี้นกอินทรีเจ้าเล่ห์ต้านตังหลาย ณ ต้นไม้ต้นนึ่งในใจ๋ก๋างป่าเนี่ย มีต้นไม้นั้นมีนกอินทรีทำฮังอยู่บนยอด ป๋ายยอดต้นไม้ปู้น และใต้ต้นว่าเก๊าต้นนั้นมีเป๋นโพรงก็มีหมาป่าหรือว่าหมาจิ้งจอกกับลูกน้อยอยู่ตวยกั๋นหั้น ในขณะนั้นเจ้าหมาจิ้งจอกหรือว่าหมาป่านั้นได้ออกไปเซาะหาอาหารต้านตังหลาย เจ้านกอินทรีก็ได้ไปแอบเอาขโมยลูกหมาจิ้งจอกมาเก็บไว้ในฮังเปื้อจะเอาเป๋นอาหาร ต้านตังหลาย หมาจิ้งจอกนั้นไปเซาะอาหารปิ๊กมาเซาะหาลูกปะปะ หมาจิ้งจอกก็ตกใจ๋ฮ้องเสียงดังสุดขีด นึกเถิงได้ โอ้ ป๋ายต้นไม้นี่มีเจ้านกอินทรี ต้องเอาไปแน่ๆ เจ้า บอกว่า เจ้านกอินทรี เอาลูกของข้าคืนมาเดี๋ยวนี้ เอาลูกของข้าคืนมาเดี๋ยวนี้ เจ้าจิ้งจอก หมาจิ้งจอกฮ้องเรียกร้องนกอินทรี เอามาเหียดีๆ เน่อ เจ้านกอินทรีเจ้าเล่ห์คิดว่า โอ้ เจ้าหมาจิ้งจอก เจ้าเนี่ยบ่สามารถปีนขึ้นมาต้นไม้มาเอาลูกของต้านปิ๊กได้คืนแน่ ได้แน่ หมาจิ้งจอกว่า เออ เมื่อบ่เอาคืนหื้อข้า ข้าจะเอาไฟมาเผาเน่อ ไง นกอินทรีก็ว่า เอ๊ะ เปิ้นจะเอาไฟมาเผาจั่งใด สุดท้าย เจ้าหมาจิ้งจอกก็ไปเซาะไฟมาสุมไฟตี้เก๊าไม้ โอ้ สุดท้ายเจ้านกอินทรีนั้นก็ทนบ่ได้ต้านตังหลาย ก็เลยเอาลูกมาคืนหื้อกับหมาจิ้งจอก นิทานเรื่องนี้ก็สอนหื้อเฮาฮู้ว่า เฮาอย่าเอาเปรียบผู้ตี้อ่อนแอกว่าเฮา เปรียบเหมือนคนเฮา ภาวะในปัจจุบันเนี่ย ศรัทธาญาติโยม เมื่อเฮาเหนือกว่าเขา เฮาจะไปเอาเปรียบกับคนตี้มันอ่อนแอกว่าเฮา บางคนนี่ชอบเอาเปรียบคนนั้นคนนี้เนี่ย ต้านตังหลาย ผลสุดท้ายก็ต้องฮับตุ๊กข์เวทนาแน่นอน เพราะฉะนั้นเนี่ย อาตมาภาพว่าคนเฮานั้นเกิดมาฐานะบ่เต้าเดียว ก็เพราะว่าหยัง ก็เพราะว่าตั๋วเฮานั้นได้สร้างมาเหมือนกั๋น เพราะฉะนั้นเมื่อเฮาเหนือกว่าเขา เฮาก็ต้องหื้อความเมตต๋าจากคนตี้อ่อนแอ มันก็จะเป๋นบุญเป๋นกุศลกับตั๋วของเฮาเอง บุญกุศลนั้นก็คงจะบ่หนี ไปตี้ไหน ศรัทธาญาติโยม มันก็คงจะมาก้ำจูอุดหนุนเฮา เมื่อลูนไปลูนเป๋นต้น อันนี้แหละศรัทธาญาติโยมบรรดาอี่ป้ออี่แม่ตี้อาตมาภาพได้อู้ได้จ๋า โอ้ เวลาก็ล่วงเลยมานักหนาปาป้านแล้วเนาะ ศรัทธาญาติโยม บัดนี้ตี 5 40 นาที ตี 5 40 นาทีก็มีคนเข้ามาดูตังเทศน์ตังหลายก็นักพอสมควร ตี้เข้ามาผ่อนี่ก็มีหลาย อนุโมทนากับต้านผู้ฟังเนาะ แล้วอาตมาภาพก็จะยื้อโทรศัพท์ไปก่อน ยื้อโทรศัพท์ไปก่อน หลังจากนั้นได้อู้ได้จ๋าศรัทธาตังคลื่นไก๋ๆ แล้ว ตังปุ้น ตังฝางแล้วก็ดี ตังลำปางแล้วก็ดีเนาะ เออ ศรัทธาญาติโยมอี่ป้ออี่แม่ ตี้ใก้ๆ กิ๋มฮีนะ เฮาก็ต้องโทรเตื้อก็ได้เนาะ อาตมาภาพก็จะขยากว่า เอ๊ะ อาตมาภาพอู้มาตั้งแต่ตี 4 ตี 3 มาแล้ว จะมีคนไก๋ๆ ฟังก่อน อย่างสถานีวิทยุตังปุ้น ตังในเมืองก็ดี ตังฝางก็ดี ตังปุ้น ตังลำปางก็ดีเนาะ ลองโทรเข้ามาเนาะ แหมกำก็จะได้ขอบคุณสถานีต่อๆ ไป แหมหลายสถานี ใผจะโทรเอาคนไก๋ๆ เน่อ เอาคนไก๋ๆ ปุ้น ตี้ฟังสถานีวิทยุวัดฝายหินก็ดี ฟังสถานีวิทยุอำเภอฝางก็ดีเนาะ ฟังก็สถานีแดนดินถิ่นล้านนาตี้ไปไก๋ๆ ตังไปลำปงลำปาง เขาบอกว่า โอ้ นี่ฟังตี้นี่เน่อ นี่แจ้งผลก๋านฮับฟังหื้ออาตมาภาพ โทรมาตี้ 082 885 7225 อันนี้ 651 อันนี้ยังบ่ได้บอกโทรแล้วนะ ใผฮู้ก็ได้ เจริญปอน นมัสการเจ้า จากหลังการแม่สาว อำเภอแม่อายเจ้า ชัดเจนดีกว่าใผ เอ๊ะ แม่จันสมเจ้า ชัดเจนดีมาก โอ้ เมื่อเจ๊านี้ฟังธรรมม่วนแต๊ม่วนว่า แม่จันสม เจ้า แม่อาย ฟังอยู่เน่อเจ้า เพื่อกำลังใจ๋นะเจ้า ขอบคุณเน่อ แม่จันสมเน่อ เจ้า นมัสการนะเจ้า เจริญปอน แม่จันสมมาแล้ว ฝาง เจริญปอน กราบไหว้สาครับ ท่านพระครู ป้อน้อยบุญปาน ได้ไหว้พระก่อ โอ้ ไหว้พระ พระตื่นแต่ตี 3 ฟังอัน อะหยังของพระ ท่านพระครูเปิดหลังบ่ฮู้เรื่อง พระ ท่านอย่าง ตังพระ ตังวัด ห้วยปากตั้งว่ะ เออ บ่ฮู้เน่อ ได้แต่มาได้ฟัง เออ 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 ผมก็นึกว่าท่านพระครูบอกเข้ารายการใจ๋พวกวันดีอะ เข้ากา อนุโมทนาป้อน้อยเน่อ โอ้โห กราบไหว้สาครับ เจริญปอน เป็นกำลังใจให้ ครูครับ เจริญปอน ปี้น้องฝางสองรายละ เจริญปอน ไหว้สาครับ อันนี้ใผ น้องเบลกั๋นเนี่ย เออ หื้อเดา หื้อเดา น้องเบล น้องเบล เล่นเกมนี่ ถ้าอาจ๋ารย์เดาถูกนี่ได้เก็บฟรีเนอะ เออ น้องเบลเจียงใหม่ วันนี้บ่ได้ไปไหนครับ วันนี้ก็เป๋นก๋ำลังใจ๋ ถวายก๋ำลังใจ๋หื้ออาจ๋ารย์นักๆ ครับ ขอบคุณ อนุโมทนา วันนี้อาจ๋ารย์บ่ไปไหนกะ วันนี้ไปกะ นี่จะหลังนี้ไปศพแล้วก็ไปสันก๋ำแปงต่อ อ๋อ งานอันนั้นกะ วัดอันนั้นน่ะ ตี้เปิ้นให้เขาห้างฉัตรอะ เออ นั่นกะ ตี้จะได้ไปร่วมเปิ้นอยู่เนาะ อ๋อ จะได้หื้อก๋ำลังใจ๋ครับ ขอบคุณเน่อ ไอ้น้องเบลเน่อ ไหว้สาครับ ไหว้สา เจริญปอน เจริญปอน น้องเบลมาแล้ว เจริญปอน กราบไหว้สาเจ้าท่านพระครู อยู่ไหน แม่ศรีธรเนี่ย เจ้า แม่ศรีธร ชัยปราการ จ๋ำเสียงได้อยู่แต๊ โอ้ ชัยปราการมีคนเดียวเด้อเหรอ จ้ะ เออ มีคนเดียวเดียวเนาะ เออ ชัยปราการ เจิญเขา บอกเปิ้นโทรมาเต๊อะเน่อ เจ้า เปิ้นก็ฟังจั๊กหลายท่านพระครู เออ ขอบคุณเน่อ เจ้า สาธุเจ้า เจริญปอน แม่ศรีธร เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู อันนี้แม่ปานีฝางนะเจ้า โอ้ แม่ปานีฝาง เจ้า โอ้ วันนี้ ฟังท่านอาจ๋ารย์ ท่านอาจ๋ารย์นั้นเมื่อตี 3 แล้วนะ โอ้ ฟังเมื่อตี 3 นะ แม่วันไหนวันนี้แม่ปานี วันนี้ไปตางใด วันนี้บ่ได้ไปตางใดเจ้า บุญฮักษาแม่เน่อ แต่ว่าได้ไป ไปไหน ไปอันปฏิบัติธรรมโตย ไปอันแนวแลธรรมหลวงโตยเจ้า อ๋อ บุญฮักษาเน่อแม่เน่อ เจ้า เจริญปอน ปี้น้องฝางมาแหง เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน ป้าแก้ว บ้านแม่ฮาว อำเภอห้างฉัตร ลำปางเจ้า แม่แก้ว แม่แก้วแม่นก่อ เจ้า แม่ฮาว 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 ลำปางเนาะ เจ้า ลำปางเจ้า อ๋อ ฟังกี่โมง โอ้ 4 โมงไป วายเจ้า โอ้ ปี้น้องลำปางมาแล้วเนาะ อนุโมทนาสาธุเน่อ เจ้า เจ้า ไหว้สาเจ้า เจริญปอน 0828857225 0828857225 นี่เบอร์สถานีวิทยุศรัทธาญาติโยม บางคนก็โทรมาเดือดเนี่ย อาตมา อาตมาขอบคุณ เจริญปอน ไหว้สาเจ้า แม่อยู่ เจ้า แม่อยู่ไหน อยู่บ้านท้า ไหว้สาเจ้า แม่ แม่หยังเนี่ย แม่ต๋า แม่ต๋า แม่ทาหลายสา แม่ป๋า มีตั้ง แม่ป๋า แม่หยังก่อ แม่ป๋า เออ แม่ป๋า บ้านหยังก่อแม่ เจ้า บ้านหยังก่อ บ้านท้า บ้านท้าหลายสาย หลายสายมันอยู่ตางใดแม่ อำเภอหยัง อำเภอแม่ทาเจ้า อำเภอแม่ทา โอ้ ละปูนเฮาเนี่ยเนาะ เจ้า อ๋อ บ้านทา อ๋อ เจ้า โอ้ ฟังชัดเจนดีก่อแม่ ชัดเจนดีเจ้า แม่กล้าโทรมา อาตมาครั้งแรกกั๋นเนี่ย ละปูน เจ้า อ๋อ แต่มันบ่ตันอะ มันบ่ตันเนาะ เมื่อกี้โทรสองรอบละ อ๋อ วันนี้โทรสองรอบแล้วเนาะ เจ้า อ๋อ บุญรักษาแม่เน่อ ฟัง เออ ฟังกู้อาทิตย์เจ้า อ๋อ ฟังกู้อาทิตย์ก๋า เจ้า เออ แล้วแม่ฟังเน่อ ได้เตสน์ธรรม 5 โมงนะเน่อ ยินดีนะแม่เน่อ เจ้า เจริญปอน แม่ปา บ้านทา ละปูน ปอน ศรัทธาญาติ เจริญปอน เจริญปอนเจ้า ท่านอาจ๋ารย์ ฟังอยู่เน่อ อันนี้แม่หยังฮะ แม่ตุ๊ก่ะเนี่ย แม่ต๋า แม่ต๋าในเจ้า โอ้ แม่ต๋า แม่ต๋าใน แม่ต๋าใน ลำปางเนาะแม่เนาะ เจ้า อ๋อ แม่ฟังกี่โมง เจ้า แม่ฟังกี่โมง เจ้า ฟังตั้งแต่ตี้แรก 2 โมงป๋ายวันนี้ โอ้ เปิดกั๋นเลย นอนไป หลับไปเนาะ หลับไป นอนไป หลับไปเนาะ เจ้า ได้ไหว้พระตวยก่อ แม่ต๋า แม่ต๋า แม่ฟ้า ได้พระ ไหว้พระตวยก่อ จะได้พระไหว้พระจำเจ้ามัน ห่วย หลับไปเนาะ เป๋นหยัง เป๋นหยังเน่อ เจ้า เจริญปอน ไหว้เงินน่ะ เข้านอนเจ้า เจริญปอนนะแม่เน่อ เจ้า เจริญปอน เจริญปอน ครับ ไหว้สาท่านพระครู โอ้ มาใก้ๆ ป้อบุญตัน ฟังแต่เจ๊าแล้วนะท่าน เออ ใก้ๆ ป้อบุญตันสามยอด โอ้ ขอโทษไปกำเตื้อ เออ ยินดีหื้อก๋ำลังใจ๋กั๋นไป ครับ เนาะ ก๋ำลังใจ๋นะท่านเน่อ ขอบคุณป้อนักๆ เน่อ ไหว้สา เจริญปอน ป้อบุญตันสามยอด 0828857225 เอ้า ไก๋ๆ ไหว้ได้ ละปูนกา ลำปางกา ฝางกา ชัยปราการกา เอา ว่าจะได้ เอา โทรมานี่ พี่น้องตี้ไหน เจริญปอน เอา ฟังตางโทรศัพท์ เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน แม่จันฟอง กุงดอน เจียโฮม ลำปางเจ้า โอ้ แม่จันฟอง ปี้น้องลำปาง เจ้า แจ้โฮม แจ้โฮม ลำปาง ตอนนี้ก็จันเตย เออ ดีแล้วกะ มันเป๋นบุญกำบุญจูเนาะ ฟัง คนกูอ้ออะแม่ ยินดีนะแม่เน่อ เจ้า บุญรักษาแม่นะ เจ้า เจริญปอนนะแม่จันฟอง เจ้า เจริญ ได้ถามกั๋นเนาะ เออ เจริญปอนนะแม่เน่อ เจ้า เจริญปอน แม่จันฟอง เจริญปอน มา เข้ามา เจ้า กราบไหว้สาเจ้าท่านพระครู แม่สุเกี้ยว ศิลพร สิทธิอ่ะเน่อ แม่สุ ไหว้ ได้ไหว้พระ ไหว้นี่โดยท่านพระครูธรรมดาเจ้าแล้วนะเจ้า อ๋อ สีเตี้ย ปี้น้องสีเตี้ยเนาะ เจ้า ได้ไหว้พระโดยท่านพระครูแล้วเน่อ แล้วจะฟังธรรมต่อนะเจ้า อ๋อ ยินดีเน่อแม่สุแก้วเน่อ เจ้า สาธุเจ้า เจริญปอน โอ้ ไปพดลำปาง พดไปสีเตี้ย ละปูน อ้าว โทรเข้ามาเน่อ ยังเวลาเหลือแหมน้อยนึ่งเน่อ อ้าว สักสองสามสายเนาะ 0828857225 อ้าว 0828857225 0828857225 เอ้ย ตังสำเมิงว่าจะได้หาเนาะ วันนี้มีคนมาเพิ่มตี้ฟังใหม่เนี่ยนึ่งคน มีเมตตา เจริญปอน ไหว้สาเจ้าท่านพระครู โทรมาจากห้วยกานนี่ แม่สายทองนะเจ้า เออ แม่สายทองฮะ มาประเพลา แม่สายทอง เจ้า มาแล้วเจ้า อ๋อ ละปูน ว่าจะได้ เออ ธรรมะวันนี้ก็ ลำพูน บรรยาย มันถูกคือกู้อย่างเตื้อ พระครู อธิบายมาเนี่ย เจ้า ยินดีกับแม่สายทองเน่อ เจ้า ตี้ฟังอาตมาเน่อ กำลังใจ๋เน่อ กราบไหว้สา เจ้า เจริญปอน มา เจริญปอน เอสาเจ้า ต้านพระครูเจ้า อยู่ตี้ไหน ไหว้พระกับต้านพระครูอยู่นะเจ้า แม่หยังเนี่ย วัดเกตาราม วัดเกตารามเจ้า จันติ๊บเหรอเนี่ย เจ้า จันติ๊บ โอ้ ว่าจะได้วันนี้ฟังกี่โมงมา ฟังตั้งแต่เจ๊าเจ้า ต้านพระครูอันเปิ้นเปิดอันนั้น อันไหนเนี่ย ปัญญาธรรมไทยน่ะ เออ บ่ฮู้เน่อ แต่มาเปิดมาเปิ้นก็จับพอดี เจ้า ซึ่งสัญญาณ เอ๊ะ เออ ต้านพระครูบ่ออกได้ ออกกา ก็พอนาฬิกา 4 โมงแล้ว เออ หลับไปก่อน หลับไปก่อน ก็หลับเจ้า ไหว้พระโดยตรีเจ้า เออ ยินดี บุญรักษาแม่เน่อ แม่จันติ๊บเน่อ เจ้า เจริญปอนนะแม่เน่อ เจริญปอน ต้านพระครูนะเจ้า ไหว้สาเจ้า เจริญปอน เจริญปอนเน่อ เอ้า ใผโทรมา เอ้า โทรมาแหมกำ อ่ะ เอาไก๋ๆ อ่ะ วันนี้ได้คนโทรใหม่ แม่น้อยว่าจะได้ แม่น้อยสันโป่ง ป้ออ้ายเขา อ่ะ แม่น้อย แม่หยวกว่าจะได้ มาได้ยินโทรนะ แม่น้อยสันโป่งว่าจะได้ เอ้า อ่ะ โทรมาตี้ 0828857225 ก็ได้ฟังมรดกธรรมกำเมืองเน่อ จะหื้อโอกาสแหมสองสายสุดท้าย แล้วจะปิดโทรศัพท์ แล้วจะเตสน์ธรรมเลยนะ จะลากยาวเลย ลากยาวเลย เพื่อบ่หื้อได้บ่เปิดเพลงอะ เอายาวไปเลย อ่ะ ปี้น้องฟังว่าจะได้ อ่ะ โทรมาเน่อ โทรมา โทรมา 0828857225 อนุโมทนากับแม่จันโสม แม่อาย ฝางเนาะ อำเภอแม่อาย ป้อน้อยบุญปั๋น อำเภอฝาง น้องเบลเจียงใหม่ วันนี้บ่ได้ไปตี้ไหน แม่ศรีธรชัยปราการ แม่ปานีฝางเนาะ แม่แก้ว แม่หาวลำปาง เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหนแม่ ก็ฟังอยู่เน่อ ไหว้สาเลย แม่หยัง ฟัง แม่คำนวณเจ้า ดอยสะเก็ด โอ้ แม่คำนวณ ดอยสะเก็ด แม่คำนวณ บ้านหยังแม่ ดอยสะเก็ด บ้านแม่จ้องเจ้า โอ้ ปี้น้องแม่จ้อง ดอยสะเก็ด เจ้า โอ้ ม่วนดีฟังธรรมเจ้านี่ม่วน เออ แม่เกยโทรมาหาอาตมาเนี่ย ฮะแม่ ฮะ แม่คำนวณเกยโทรมาหาอาตมากี่เตื้อ กำลังนี่นะ โทรเดี๋ยวนี้ เออ วันนี้เนาะ ยินดีเนาะ แม่ก็บอก ฟังทุกทิศจะม่วน เอา ได้ฟังกำเมืองแหมเน่อ ธรรมเนี่ย เจ้า ได้ฟังเจ้า เออ แม่ แล้วก็ซักกาแฟเลยเจ้า เออ แม่ม่วนดีเนาะ ม่วนดี เออ ยินดีกับแม่คำนวณนะ เจ้า เจ้า ยินดีนะแม่เน่อ เจ้า ไหว้สาเจ้า เจ้า เจริญปอน เจริญแม่คำนวณ ดอยสะเก็ด เจริญปอน เจริญปอนหนึ่ง ได้ยินแล้วนะ เจริญปอนสอง เจริญปอน กราบไหว้สาเจ้า แม่อยู่ตี้ไหน อ๋อ แม่อยู่แม่แจ่ม โอ้ แม่แจ่มพด แม่แจ่ม ดอยสะเก็ด บ้านหยังแม่ แม่แจ่มอะ วัด อัน มันจะเครื่องโบน วัดบุพารามนี่เจ้า ช่างเครื่องโบน อ๋อ เปิ้นเปิดแล้วเนาะ ฮับแล้วแม่เนาะ เจ้า แม่ฟังธรรมแหมเน่อ แม่โทรมากี่เตื้อแล้ว แม่โทรบ่ตันเปื้อน เออ บ่ตันเปื้อน โทรเจ้าก่อนเจ้า โอ้ เออ แม่ฟังม่วนละม่วนเหลือ ม่วนละม่วนเหลือ เจ้า เออ ยินดีตี้แม่ฟัง บ้านจ้างเครื่องน่ะ อาตมาอยู่หนองเหียงนะแม่เน่อ เจ้า แม่สะหอนเจ้า โอ้ ม่วนละม่วนเหลือ โอ้ จะ บ้านจ้างเครื่องนี่แม่ต้องไปตางใดหาได้กั๋นเน่อ ไปตางอันพุทธเอนได้กั๋นแม่ มาตางอินทนนท์กั๋นลูก เออ นั่นก็ไปตางบ้าน วัดพุทธเอนแม่นบ่ ไปตางนั้นใช่บ่ เออ ไปตางนั้น แล้วก็มันจะ พุทธเอนมันจะมีตางเหนือเนาะ เออ เออ ร้านบุพาราม อ๋อ อาตมาไปแม่ปานน่ะแม่ ไปศพแล้วเนี่ย อ๋อ แม่ก็ไปจ้ะ เออ มาหาแน่ แม่เจ็บ แม่บอก อันนี้อยู่จ้างเครื่องเน่อ อีกอะ แม่มาจ้าง อันนี้มันหลายเนาะ แม่ฮู้จักละ เออ อาจ๋ารย์บรรยงเนี่ยแม่ฮู้จักจ้ะ เออ อาตมานี่บ่ฮู้จักเนาะ ฮู้จัก แม่มาหาสักกำเตี้ย เออ ยินดี โอกาสหน้าก็ปะกั๋นนะแม่เนาะ เจ้า ยินดี กราบไหว้สาเจ้า ยินดีนะแม่เน่อ เจริญปอน เจริญปอน มาสายสุดท้าย เอา เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน เจริญปอน อยู่ตี้ไหน อยู่ร่องวัวแดง ร่อง แม่พรกั๋นเนี่ย เจ้า เออ แม่พร แม่พร ร่องลงแดง โอ้ เปื้อจะออกมาแต่ละกำได้แม่พรแต๊ ว่าจะได้ โทรไปแจ้งไปนะ เออ ยินดีนะแม่พรเน่อ เจ้า อ๋อ ยินดี เอ้า ยินดี เจริญปอน เอ้า เจริญปอน มานี่อ่อน เอ้า เจริญปอน ครับ เอ้า อยู่ตี้ไหน บาโศกหั้น วันนี้มาแล้วหั้น โอ้ อันนี้สายใหม่ สายใหม่ อยู่ตี้ไหนป้อ สันติธรรม สันติธรรม โอ้ สันติได้กั๋นเน่อ สันติ ของธรรมะคลายเครียด อ๋อ สันติธรรมอยู่ รายการธรรมะคลายเครียด รายการธรรมะคลายเครียดของตี้เมื่อคืนกั๋นบ่ แม่นละครับ อ๋อ อันนี้เป๋นตุ๊เจ้ากะ บ่ใจ้ครับ เป๋นคนบ้านเนาะ เป๋นนั้นศรัทธาของอันลูกศิษย์อาจ๋ารย์สมัครกับพระครูวิศวัตร อ๋อ ต้านอาจ๋ารย์สมัครฮู้จักดี ครับ บ่เกยปะกั๋นแต๊ แต่ปอได้ ครับ สันติธรรม ป้อฟังเป๋น ก่ำลังโทรมาครั้งแรกเนาะ มันสายมันชนกั๋น ยินดีป้อเน่อ อาตมาจะเตศน์ธรรมแล้วเน่อ ครับ ครับ นมัสการครับ เจริญปอน อ้าว ปอก่อน ปอก่อนเนาะ ปอก่อน อาตมาปิดก่อนเน่อ ปี้น้องศรัทธาญาติโยมเนาะ เฮาโทรไปนักก็ มันก็ม่วนแหมอย่างนึ่ง ศรัทธาญาติโยมเนาะ คลายเครียด อนุโมทนากับแม่จันโสม แม่อายเน่อ ป้อน้อยบุญปานฝาง น้องเบลเจียงใหม่ แม่สิทธรชัยปราการ แม่ปานีฝาง แม่แก้วลำปาง แม่ปาทารปูน แม่ต๋า แม่ต๋านาย แม่ต๋าลำปาง ป้อบุญตานสามยอด แม่จันฟองลำปางแจ้ห่ม แม่สุแก้วศรีเตี้ย แม่สายทองห้วยกาญละปูน แม่จันติ๊บเกตกราม แม่คำนวณดอยสะเก็ด แม่คำนวณดอยสะเก็ด แม่แจ่มบ้านจ้างเคิ่ง โทรมาครั้งแรกเนาะ แม่พรบ้านร้องงัวแดง และอุบาสกสันติธรรม รายการธรรมะคลายเครียดนั่นเหรอ อาตมาภาพก็แวบๆ แวบพอไปเตื้อเหมือนกั๋นเน่อ อนุโมทนาเน่อ สาธุเน่อ ต้านผู้ฟังตี้ได้โทรมาหาอาตมาภาพในวันนี้เนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพบ่ยั้งแล้วนะ ลากยาว เปื้อบ่หื้อเสียเวลา เวลาเปิ้นหื้อเอาใจ๊เต๋มตี้เนาะ ใจ๊เต๋มตี้ อาทิตย์นึ่งมาเตื้อนึ่ง ศรัทธาญาติโยม ขอบคุณปี้น้องศรัทธาญาติโยม ต้านผู้ฟังทุกท่านทุกคนตวยเน่อ ตี้ได้เปิดวิทยุฮับฟัง ก่อนอื่นนั้นก็อนุโมทนากับเจ้าของสถานี ตั้งแต่เวลาตี 5 นี้เป๋นต้นไป ก็อนุโมทนากับเจ้าของสถานีตั้งแต่ตี 5 นี้ ก็อนุโมทนากับสถานีวิทยุบ้านทุ่งเรดิโอ 99.50 อำเภอสันป่าตอง จังหวัดเจียงใหม่ วิทยุบ้านทุ่งเรดิโอของป้อดม และสถานีวิทยุชุมชนวัดห้วยตองสัก 98.5 อำเภอจอมตอง จังหวัดเจียงใหม่ และสถานีวิทยุเวียงป่าเป้าเรดิโอ 90.00 อำเภอเวียงป่าเป้า เจียงรายเน่อ และสถานีวิทยุของคณะสงฆ์อำเภอฝาง และสถานีวิทยุมนต์เสียงธรรมวัดบุพาราม โอ้ ปี้น้องตางอำเภอแม่แจ่มก็ฟังอาตมาภาพ แม่อุ๊ยจ้างเคิ่งตะกี้ และสถานีวิทยุชุมชนคนเมืองลี้ ละปูนเน่อ 103.75 และสถาวิทยุเสียงธรรมจากวัดจันทร์ 103.50 อำเภอกัลยาณิวัฒน์ และสถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน 91.50 และสถานีวิทยุสี่คำเรดิโอเวียงสา จังหวัดน่าน 92.50 และสถานีวิทยุเสียงใสเรดิโอ อำเภอต้าผา จังหวัดน่าน 100.75 และสถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ และสถานีวิทยุน่านฟ้าเรดิโอ 101.75 ตำบลป่าแดด อำเภอเมืองเจียงใหม่ และสถานีวิทยุคนต้นน้ำ 104.50 บ้านโป่งน้ำร้อน แม่เจดีย์ ตำบลแม่เจดีย์ เวียงป่าเป้า และสถานีวิทยุ แดนดินถิ่นล้านนา 103 อำเภอสันป่าตอง จังหวัดเชียงใหม่ อ้ายสมบัติเน่อ และสถานีวิทยุล้านนาเรดิโอ อำเภอสบปราบ จังหวัดลำปาง 95.75 และสถานีวิทยุคลื่นพุทธศาสนา การศึกษาวัฒนธรรมวัดฝายหิน 104.50 วัดฝายหิน และสถานีวิทยุการศึกษาพัฒนาอาชีพของอำเภอเมืองจังหวัดลำปาง 103.00 เน่อ อนุโมทนาสาธุโตย เอาละ ศรัทธาญาติโยม อาตมาภาพจักได้เตสน์น้ำเตสน์ธรรมเป๋นมรดกธรรมกำเมือง ธรรมตี้อาตมาภาพจะได้มาเตสน์นี้จื้อว่าสุริยาแห่คำ สุริยาแห่คำเนี่ย ศรัทธาญาติโยม อี่ป้ออี่แม่ สุริยาแห่คำนี่เป๋นก๋านเรียบเรียงจากต้นฉบับเดิมโดยต้านพระครูอุดมศรัทธาคุณ ตึงหมดตึงมวลมี 12 ผูก มี 12 ผูกตี้อาตมาภาพจะได้เตสน์ วันนี้เป๋นผูกแรกเน่อ ศรัทธาญาติโยม จะเป๋นจาใดนั้นก็ขอศรัทธาญาติโยม ตั้งอกตั้งใจ๋สดับฮับฟัง ณ บัดนี้เน่อ เป๋นคำกำเมืองเน่อ ศรัทธาญาติโยม ต่อเลยนะ เปื้อบ่หื้อเสียเวลา ฟัง ณ บัดนี้เน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา ราชะเอ วิรัตติ เวรุวะเน กัตตานิ วะเต ปะทะเต ภิกขุสังเฆนะ สัตถิง อะทิฏฐัง วะจะนัง มีกำตนว่า เอวัมเม สุตัง ดังนี้เป๋นเก๊า หากเป๋นกำแห่งพระอานันทะเถรเจ้าได้สดับฮับฟังจากกำจ๋าโออดแก้วกล่าวแล้ว มุตตะวานา ได้แก่ปากองค์การพระพุทธเจ้าตรัสแล ตัสเสสุ สะมะเย ในกาละ 10 ประก๋าน กับปรากฏนะเป๋นเก๊า นิพพานเต้า ปริโยสาน เอกัง สะมะยัง ยังมีในกาละครั้งนึ่ง ภะคะวา อันพุทธเจ้าต๋นนะ ปิฎกะโลกโลกา กับภิกขุสังฆา อรหันตาเจ้าตังหลาย ประมาณได้ 500 พระองค์ ยังสถิตสำราญในสภาเวรุการามในราชนครนา ความตี้นั้นอันมีพญาพิมพิสารหากถวายเป๋นตานเตสน์โมโคสะมะเย ในกาละนั้น พุทโธ อันว่าพระพุทธเจ้าเป๋นเก๊าเงาวจินาพุทธศาสนาพระองค์ นะมะยังสุวรรณาจาวาวาตุ นิทานแห่งโพธิญาณ จื้อว่าแห่กำเตสนาสั่งสอนยัง เจ้านิกรบริษัทตังหลาย มีในกาละนั้น ภิกขะเว ดูราภิกขุตังหลาย ตังญิงจายหนุ่มเฒ่า นักปราชญ์เจ้าบัณฑิตา อันปราศศรัทธา เริ่มเจื้อในบาปเบื่อในบุญกุศลนา จึงน้อมตนเข้ามาสู่ในฟังก๋านฟังธรรม ตังสถานีวิทยุ แป๋งจิตใจ๋สะอาด ตังโสตาตาประสาทหู ได้ฟังยังกำสอนเตสนาแห่งพระพุทธเจ้าเปิ้นนา ตั้งแต่เก๊าฮอดเถิงป๋าย อันนิทานวิเศษประเทศ จื้อว่าแห่กำพุทธวจนัง กำบอกเล่าแห่งพระพุทธเจ้า เตสน์ตานปางเมื่อพระสัตถาตนสะอาด อยู่ในอาวาสเวฬุวันนา พิมสาโล ส่วนพญาพิมพิสารกับสรีนงคารเตวีแม่เจ้า เสด็จไปตานข้าวบิณฑบาตบ่ได้ขาดจุวันวัน กับปฏิบัติตังหลาย กะเนโภชนะอาหารอันมีรสหวานนานา ต่างๆ พร่ำพร้อมหลวงหลาย แก่พระบุญปายผันแผ้ว กับภิกขุเจ้าสังฆา อรหันตา 500 ต๋น และถวายเป๋นตานแก่องค์การอนันตะเถรเจ้า เป๋นพิเศษเจตนา ศรัทธาอานุภาพต๋ามประเทศปู๋จา แล้วก็มีเอกังทิวาสัง ยังมีวันนึ่งนั้น มหาอนันตะเถรเจ้าเป๋นเกล้า ต๋นมีศีลใสบ่เศร้า ต่างก็มาจุมนุมทะยานเหาะสะยานขึ้นสู่หลวงอากาศ เพื่อไปบิณฑบาตเวียงจะนครนา แล้วก็เดินก่อนกุมข้าว แล้วก็ได้ปิ๊กขึ้นมาเถิงเวียงจันทน์นครตี้อั้น ในกาละนั้นยังมีหน่ออิทธิแม่ญิงคนนึ่ง เป๋นคนตุ๊กข์ผ่านนักแก่ บ่มีป้อแม่ตระกูล อันอยู่เฮือนตูบมุ้งตองตูบน้อย มีลักษณะบ่เปล่งปล่อยหมดใส บ่เหมือนคนตังหลาย มีปากยาวยื่นบึนหนา มีหน้าต๋าบิดเบี้ยวเขี้ยวซุน ฮิมปากจุนดังใหญ่ หน้าปีไก่บ่บางกวน ขี้ปุ่มหลวงต๊องใหญ่แสนขี้ลาย วลีนาเอ็นยาสะพัง ดุจนางขนหมูป่าและแมวไฟ ปะนางกาตา ส่วนตี๋นนางนั้นตังสองใหญ่คดอันนา โก๊ยเจยแก่แล้ว แต่ไปนั้นมหาอนันตะเถรเจ้าเอิ้นกล่าวว่า แก่เตโล ข้าแด่มหาอนันตะเถรเจ้า ขออื้อจุ่งจุ่งยังตาอยู่แต๊ตี้ ติสาอิทธิ อันว่าแม่ญิงคนนั้นนา มีลักษณะต่ำจ๊าฟั่งแล่นนามาเกิด บ่หื้อไปตังซื่อต๋ามเมิดเถิด นี่มีนมหลวง ขี้ปุ่มหลวง ตังตุ่มกุมกาบ นางกะซ้ำแบกแกบและหัวมองตังคืน ยกเนินเหนือกล่าวว่า สาธุเจ้า เป๋นคนตุ๊กข์ผ่าน บ่มีอาหารประณีต ตุ๊กข์แน่นหนิกเน็บหัวใจ๋ ตุ๊กข์หวั่นไหวกิ๋นแกบ เกี่ยวกั๋นนา เขี้ยวก็ฟันนา ดูอาก๋านนิดนา กิ๋นกับคาบข้าว ขอใส่บาตรเจ้ามหาเถร ยกมือเกนเหนือศีรษะ ก้มไหว้ขอต้านได้สุขสามประก๋าน สุขสำราญนา จาตินี้และจาติหน้า มีจันทร์ปะปะนิพพานเป๋นยอด แล้วก็กะปิ๊กไปยังเกหาในตูบน้อย กึ๊ดกะคอยในใจ๋เฮานี้ยัง มีกำปรารถนายังบ่ตันแจ๋ว ป้อยตั้งใจ๋เสียงผาถนา ไขวาจ๋าอยู่ในนั้น เหมือนอาทิตย์อังกลางคืนนั้น จับปะนะ โดยว่ามหาอนันตะเถรเจ้า ฮับข้าวบิณฑบาตนางแล้วก็กาดแก้วสู่อารามไปนอก ไขบาตรดูเล็งดู ก็มาหันใส่แกบสูนขี้ฝุ่นสูนกับข้าว ต้านก็จึงเอาเตออกเทลงกองก๋าน แล้วก็เดินไปทิศวันออก อยู่ไปนอกเวียงใจ๋ แต้มเล่าเข้าไปบิณฑบาต แล้วก็กลับคืนมา หันประจักษ์สายต๋าเป๋นแกบและข้าวอยู่ตี้เก่า มดแดงตอมไตอยู่นักหนา พระสุนิยาไขว่นาแก่พระเถรเดรา ฮีบฟั่งสู่อาราม แล้วก็ไปสู่สำนักพระพุทธเจ้า พระปิ่นเกล้าก็จะถาม วันนี้ต้านไปกุมข้าวตี้ไหน เป๋นสันใดนั้นเล่า ก็มาเถิงยังไขว่และนา ขึ้นตองอากาศเวหา เจ้าก็มาเถิงแต่ไซร้ เมื่อนั้นมหาเถรเจ้าก็ไหว้ทูลสาว่า ภันเต ข้าแด่พระผู้บานนา โลกนาถผู้ข้าก็ไปบิณฑบาตในเวียงราชนครเมืองใหญ่ ได้ไปปิ๊กขึ้นมาสู่นากาสำเวียงตี้นั้น ในขณะนั้นก็มีแม่ญิงคนนึ่ง แล่นตะลึ่งตวยมา ฮ้องเสียงจาดดังลั่นว่า จุ่งหยุด อันก่อนผู้ข้าผ่อนยังต๋าฮับของตัน ก็แล้วก็คืนสู่กู่แก้วอาราม เถิงยามตี้ไปนอกไขฝ่าบาทเล็งดู สะหลีบุญจูก็หันแกบหัวหมองสูนกับดินเป๋นเก่า ข้าบาทเจ้าก็เอาเทลงดิน แล้วก็ไปบิณฑบาตแถมใหม่เหมือนดังเก่าทวนสอง มาเถิงตี้นี้ก็มาจุดจอดควายนั้นแต่ดี ตี้นั้นพระมุนีต๋นผันแผ้วได้ฮู้แล้วทวนต๋อน จึงเตสนาสั่งสอนอานันทะ ดูว่าดูราอานันท์เหย ตะโตปาตายา ตั้งแต่แรกนี้ไปนา อย่าได้ว่าแกบสูนกับดินเลย ข้าวกิ๋นอันใดก็ตาน ข้าวกิ๋นอันใดก็ตานอันนั้น ใจ๊อันใดก็ตานอันนั้น ด้วยเตจะศรัทธาเจื้อมั่นนา บ่ผายผันเป๋นผละบุญตังนา อุดหนุนแผ่กว้างตั้งแต่นั้น สมุทรสาครเอาธรรมเมตตา ควรไปสังฆะหาเข้าต๋ามศีลธรรมแบบเบาอันจอบ หวานและส้มกอบกำมา หอมและเหม็นเน่าก็ควรเอา แลงเดือนก็หันดาว แลงดาวก็หันเดือน เรียกว่าดีก็ว่าดี กิ๋นบ่ปอขอบ่ได้ กิ๋นบ่อิ่มไหว้พระเจ้า น้อมเนิ่มเกล่าวพระธรรม หูบ่ดีก็หื้อฟังกำจ๋า ต๋าบ่ดีก็ขอหื้อดูลายผีต๋ายไว้กับหมอยา เป๋นผู้คารณาออกบวช อย่าหื้อจวดกองธรรมวินัยแต๊ดีๆ อานันทะ ดูราต้านอานันท์เถรเจ้า หวานและส้มก็กอบเอามา เหม็นและหอมก็ควรดีเอา คืออริยะเมตตา มีวินัยย่อมเป๋นข้อปฏิบัติแลนา ต้านผู้นายจากเฮาเรือน แล้วก็มาบวชเป๋นอยู่โสดสุขใจ๋ อาศัยซึ่งผู้อื่นขออันนั้นกิ๋นแลนา ต้านตังหลายเหย อย่าได้ประมาท เข้าใจ๋เป๋นของมีค่าอันประณีตของดีเดียว เป๋นสันใดจุ่งกระตำใจ๋เป๋นนางหินสีมานั้นเต๊อะ เพราะเหตุนั้นนา สรีระก๋ายของเฮาเต๋มไปโดยขี้อโศกตังหลาย เป๋นส่วนบ่มีแก่นสายแต๊บ่ได้แลนา แลงเดือนหันดาวควรพิจารณา หื้อหันรูปนามธรรมสังขารของเฮานี้แลนา กะเฒ่าแก่เฒ่าไปต๋ามอายุเวลาวันแห่งพระอาทิตย์พระจันทร์ ดังได้แก่เจตสิกธรรม อันเป๋นบุญและเป๋นบาป บ่ดีว่าดีนั้นก็ได้แก่คนและสัตว์ในสงสาร ปากั๋นหวั่นยึดเหนี่ยวติดอารมณ์หกประรวมเหมือนอารมณ์เป๋นต้นกิ๋นบ่ปอ นั้นก็ได้แก่สัปปุริสธรรม นักปราชญ์เจ้าตังหลายบ่อิ่มใก้รสธรรมกำสอนพุทธเจ้าขอบ่ได้ นั้นก็คือมัจจุราชธรรมความต๋าย บ่มีกฎหมายของผู้ใดเอาไว้ได้ กิ๋นบ่อิ่ม เถิงเกิดได้แก่คนและสัตว์ตังหลาย บ่ฮู้อิ่มในกิเลสตัณหา ไหว้พระเจ้านพธรรมนั้น มันกระตำบำเพ็งลำเปิงเถิงคุณนา แก้วเจ้าสามประก๋าน คุณครูบาอาจ๋ารย์ ป้อแม่เป๋นเจ้า อย่าได้ปังเป่าประมาท รักษา หูบ่ดีก็หื้อฟังกำจ๋า นั้นก็คือตั๋วเฮา บ่ได้ศึกษาเล่าเรียนขีดยา บ่ได้ผ่านปริยัติธรรม นาฬิกาตาสัตตาวิเศษ ได้กำวิธีสติปัญญาและนาเวทนานา หื้อฟังกำสอนของบัณฑิตนักปราชญ์ ต๋าบ่ดีหื้อผ่อเอาหลาย นั้นก็หากได้ของอันใดมีในโลก คนตังหลายนักโสดบ่อาจบ่เหมือนกั๋น หายดีสันใดก็ได้หันกั๋นอยู่ ผู้กระตำกรรมบ่ดี ถู กข์ยากวาวุ่นเดือดฮ้อนใจ๋ อกหวั่นไหวมีหลายประก๋าน ส่วนผู้เว้นจากปาปกรรม อยู่ต๋ามธรรมนั้นเล่า บ่โศกเศร้าสุขสำราญ ปรากฏแก่ตั๋วเฮานั้นแลนา รายได้ดีใค่ก็ได้หัน หื้อสังเกตจ๋ำหื้อมั่น ดูไล่ต๋ามทำนองกองจริต อันเป๋นฮีตของบัณฑิตนักปราชญ์ แต๊ใส่ผีต๋ายไว้กับยา หมอยาก็คืออัตตาของคนเฮาตังหลาย ตกอยู่ใต้อำนาจแห่งอนิจจัง ทุกขัง อนัตตา มันบ่มั่นบ่เตี้ยง ฮู้บิดเบี่ยงทรมาน หาแก่นสารบ่ได้ ละไว้คับวางไว้เหมือนหน้าแผ่นดิน เหมือนกั๋นจุคน คนดิ้นรนหา หมอวิเศษกล่าวอภิธรรมเทศน์ เทพมุนีในเทศนาภัยแก่คน และเทวดาตังก๋าย กล่าวนัยยะย่อๆ ได้แก่ข้อปฏิบัติ สันหื้อเส้นซื่อเถิงพระนิพพาน บ่มีอมตะธรรม อย่าประมาทละสร้างขงขวายตังดีไปใจ๋ ตราบต่อเต้าเถิงนิพพาน เหมือนดังลักษณะต๋ามจาเขาได้ตานแก่ นับว่าเป๋นบุญแต๊แลนา เหตุว่าเปิ้นมีเจตนาล้ำยิ่ง บ่ผิดจากสิ่งตังเต้นตังตานแต๊แลว่าอั้น สันใดนา เป๋นดังเสนากะกุมารกับนางนารีอ่อนอ้อย ได้ปากั๋นเอาแกบใส่บาตรพระยอดซอยปัญเจกโพธิญาณ วันนั้นกั๋นพระพุทธเจ้าเก่าเต้านั้นกะตุมอีบ่ปากอยู่อั้น อัฏฐะในกาละนั้นอันว่ามหาอานันทะเถรเจ้าก็ขออาราธนาพระผ่านแปลว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ข้าขออาราธนาองค์ต้านเจ้าเตสนาแก่ผู้ข้าโสดแต๊ดีๆ เต๊อะว่าอั้นนา ตถาคเต ในกาละนั้น ภะคะวา อันว่าพระพุทธเจ้าต๋นนะ ผ่านแผ้วจึงกายอุปแก้วเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย จุ่งฟังนิยายธรรมอันประเสริฐบังเกิดสามประก๋าน ปางเมื่อสร้างสมปันแต่ก่อนเป๋นละอ่อนในกาละกา บริจาคเตตานแถมด้วยใจ๋แนมยินดีใส่บาตรพระพุทธเจ้าในเมืองสาวัตถีเจ้าดีๆ จิตตะนี้ละอ่อนยังเป๋นบุญบ่ผ่อนและนา ตัสมิง ในขณะนั้นนา ต๋นพญาอินทาธิราชเจ้าฟ้าสวงสวรรค์กับเจ้ามหาพรหมตังหลาย เตวบุตรเตวดามวลหมู่สดับรับฟังอยู่ฟังสารก็ผายผ่าน บ้านข้าวสารข้าวตอกดอกไม้เงินคำอันเป๋นติ๊บลงมา ปู๋จาพระตถาคตาอัศจรรย์เกิดกองฟ้าฮ้องแผ่นดินนา ไหวเฟือนก็มีวันนั้นแต๊ ในกาละนั้นภิกขุสังฆเจ้าโพธิสัตว์ตังหลายก็สำรวมพนมมือ กราบไหว้ย่อไหว้อัตตาเสียงสาธุการบ่ขาด พระผ่านข้าวตอกดอกไม้พระตี้ไหว้ถมตองวันนั้น อัตถะโข ในกาละนั้นก็มีใจ๋ตุ๊กตาคนนึ่ง จื้อว่าอุจจากะ มีเมียจื้อว่าจันตะลา มีฐานะต่ำก้อยอยู่ตูบน้อยมุ้งตอง มีใจ๋ขาวสะอาดบ่ละผาดหลวงลาย เอาเข้าของแอ่งตานตานนั้นบ่จั้งทุกตานหาดหลัว และไฟเกี่ยวหญ้ามาจ้วยขายกิ๋นเป๋นอาจิ๋นเลี้ยง ซื่อสัตย์แต๊ดีดี หลายหลายปี๋ขวบเก้า ต๋ามศีลต๋ามพระเจ้า บ่ได้ล่วงอำปาน นังก็บ่มีลูกเต้า ในกาละนั้นก็มีเตวบุตรต๋นนึ่ง จุติจายเจิญไป วิเศษเตนไปมา ต๋ามขวางบ้าน บ่ล่วงล้ำไปไหน คนเตียวดายบ่มีกู้มาก แดงอยู่เป๋นปอสอง อายุ 12 ปองค่อยบ่เจ็บไข้ บ่เจ็บไข้แลนา ป้อแม่แสนนามจื้อว่าเสนากา หาโรคภัยขยาดบ่ได้แลนา ปี้น้องตังหลาย เฮือนตากุศลอักน้อมนำไป อุปนิสัย เหตุหนอนาหนอพุทธองค์คำ บทนี้นาบ่อาจอ้างลาวี เสียงจะดีจะม่วนลักษณะต้นสมติ บ่ได้กิ๋นขี้ต้าน บ่คิดลายจังไผ บ่ไปไหนสักเตื้อ โอ กำสอนว่านอนสอนงาด บ่เบี่ยงบ่ายไปกำเล่นไปกำมา ปุ๊บไปแป๋งจิตดีสายสามดี ผ่อเข้าพระแก้วเจ้าไว้ประก๋านนึ่ง เสนากุมารก็เซาะหาต้นไม้ เปียงกั๋นนาเล่นก๋างบ้าน บ่เว้นว่านสักวัน คนเตียวปันมาแล่น บ่หลีกเล่นไปไหน ต๋ามวิสัยของต๋นพิจารณา ในกาละนั้นก็มีเด็กๆ ละอ่อนตังหลาย อยู่มาเกะหาปากั๋นเล่นกับเสนากากุมารนา มีประมาณ 30 คน ต้นสี่สวงเสียงม่วนเก็บม่วนดัง ปากั๋นสนั่นจะน้อย เสนากาก็ก่อเจดีย์ทรายและฝุ่น แป๋งรูปหุ่นวิหารและสารบาทพิพาทปู๋จา โดยบุปผาราจาดวงดอกละอ่อนตังหลาย ฝูงนั้นก็ได้กระตำก๋านแป๋งวิหารพระธาตุตังสารบาทกุฏิอันจุติน้อมไหว้เหมือนคนใหญ่ได้กระตำมา เสี้ยงเหนือนั้นมีกองลังพ่องก็มี ละอ่อนตังหลายก็กำแขนอกวิ่งเต้นเล่นไปมาต๋ามใจ๋ใค่ แอ่งปันตะวันตกตกค่ำก็กาดแก้วปากั๋นขึ้นสู่ยังเฮือนต๋น ปุณณติวเส ในวันรุ่งเจ๊ากิ๋นข้าวงายแล้ว ปากั๋นมาเล่นตังมา ฝูงญิงใจ๋อ่อนน้อย ปากั๋นมาสู่ตี้บ้านเสนากากุมารตถา ในกาละนั้นก็มีกุมารีตังหลายหกนางในงามบ่เศร้า คนนึ่งจื้อว่าปัทุมมาบัวขาว หน้าก็ขาวแลนา สองแก้มมาเล่าดูงาม ก็จื้อว่าเสเหมาวดี สลีก็เป๋นคนงาม จื้อว่าเสนาบดีกำทราย ปากั๋นกำเล่นกับอ้ายเสนากา เขาตังหลายว่าจะดีแม่นอู้เล่นกั๋น อยู่สร้างเจดีย์วิหารสารบาทสะอาดงามดี ในฐานะตี้นั้นเจ้าข้าดูราเสนากาเอ๋ย หมู่เฮาตังหลายก็ปากั๋นคงไข่เล่นประตู๋เวียงตี้เตี้ยนเจียงใหญ่ ปุ้นว่าอั้น เมื่อนั้นฝูงละอ่อนตังหลาย ก็ปากั๋นไปอยู่ตี้อันเวียงแก้วเนตร เวียงแก้วใหญ่กว้างงามเปิ้นดีผ่อ เสนาและเสียปากั๋นผ่อเล่นอกวิ่งเต้นไปมา ลางเตื้อก็ฟั่งนิ่งดักอยู่ ฟั่งก็จ้อยซออิงอ้อย ฟั่งอันเต้นตี้ม่วนงวนสันเล่าแลนา เล่นกั๋นตี้นานา เปียงงามเอาตังหลายก็จอเจดีย์ทรายวิหารหลังสะอาดสารบาทและหนองน้ำอุปกรรมกุณาน้ำบ่อก็สร้างเป๋นลายปลูกดอกไม้กำไปบ่ล่วงล้ำขัดขืน ต่างคนก็ต่างยืน จักว่าก็สร้างภายบ่อั้น กำจ๋าจ้วยกั๋นเซาะหาหินและทรายมาก่อเป๋นเจดีย์ทราย พอดีเอาบุปผาราจาดวงดอกก็ตอกดอกไม้ มาปู๋จาแล้วก็แต่งสร้างวิหารหลังอามใจ๋จ้าง และก็เล็งนาปออันตบปาแม่ลาเป็ดลองเป๋นป่วยหลวงกั๋นเยาะเยาะเป๋นหลายแลนา เสียงก็ต๋ามเข้าเกาะไปเถิง แล้วก็ปากั๋นแวดเฝ้าออกปากว่าเป๋นข้าวสาร ลางพ่องก็จะเหมือนปากเป๋นตอย เอาแปะตองมาตวง ลางพ่องก็มาลวงลายในหม้อ แจ้ข้าวใส่หน้าเป๋นอายตังสุมไฟ และนึ่งข้าวกระตำบุญของตาน ว่าอันนั้นเสนากุมารก็ฮ้อง เลือกก๋านหมู่นารีหนุ่มเนา ฮ้องกั๋นเจ้าไปหลังว่า ภันเต ดูรา ดูรานารีตังหลายทุกคนมาพร้อมกั๋นสันดี ภายเจตนีนาดี เป๋นแม่ออกแห่งตุ๊เจ้าพระเณรเล่า จุ่งมาเป๋นศรัทธาพระธาตุแต้นแก้ววิหาร และเสนาสถานสารบาท และนาตุ๊กตาปัน แป๋งน้ำบ่อปากหม้อเลปาน และนาเอาตังหลายแป๋งของตานควรนา มีศรัทธาอัตถะในกาละนั้น นางกุมารีหนุ่มเฒ่าตังหลายได้ยินเสียงกายว่าอันเสนกะดักอันปทุมมาหนอจินนา ยินบานเอาเป๋นศรัทธาวิหารและสารบาท ส่วนนุจนาจุมารีกล่าวยินดีเป๋นศรัทธาพระปิมปาเป๋นเจ้าและบ่นำมา ออกปากพร้อมสัพพันว่าปากั๋นเจตนาตานหนองสาเวทนานัสสะไปอ้อยข้าม่อนน้อยขอเป๋นแม่ออกศรัทธาสามเณร ส่วนอุปวานนั้นตั๋วเอาเป๋นแม่ออกตุ๊เจ้าเน่อ ครูบาอ้ายก็อ้ายก็ว่าแล้ว แล้วก็ใค่หัวกั๋นตั๋วนา ยิงใจ๋ต๋ามใจ๋แต๊สายสาปินางสุ จาดา ตังหลายก็ได้ปากั๋นน้อมอัญเจิญเดช ส่วนพระพุทธเจ้าฮับแล้วก็ปั๋นโจคปั๋นใจ๋ว่า เอวัง อุนตุ ดังนี้มีกำปรารถนาประก๋านสันใด สมดังใจ๋แต๊ดี สัตว์นี้พระต๋นเต้าก็เสด็จไปล่วงอากาศ บัดนี้เถิงถ้ำกุหาตี้นั้น พระเจ้าก็ไขบาตรดูดูบาตร หานแก็บหน้าเต๋มตาน ปุ้นดีอัศจรรย์ก๋ายเป๋นข้าวหมากหอมหวานในกาละบัดนั้น บ่ต้องสงสัย ต้านแป๋งศรัทธาพระพุทธเจ้า 500 พระองค์ได้บริโภคโสแต๊ดีๆ สุวรรณจารัง จัตตะกัง นิฏฐิตัง กิริยาอันวิเศษ ธรรมเทศน์แห่งกำผูกต๋นก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมตังหลาย ตี้ได้สดับฮับฟังธรรมผูกต้นจื้อว่าสุริยาแห่คำ ตี้อาตมาภาพได้เตสน์ในต๋อนเจ๊านี้ ในรายการมรดกธรรมกำเมืองเนาะ ศรัทธาญาติโยม ลากยาวตั้งแต่ตี 3:55 มาละ บ่าเดี่ยวนี้ตี 5 เกิ่งแล้ว ศรัทธาญาติโยม สุริยาแห่คำผูกต้น ศรัทธาญาติโยม ผูกตี้นึ่ง ในสุริยาแห่คำนั้นมีตึงหมดตึงมวล 12 ผูกตวยกั๋น ศรัทธาญาติโยม สุริยาแห่คำนั้นได้ ในธรรมนี้เปิ้นก็ได้กล่าวว่ามีพระเจ้า พญาเจ้าเมืองจื้อว่าพิมพิสาร ในเมืองสาวัตถีตี้นั่น พระเจ้าพิมพิสารหรือว่าพญาเจ้าพิมพิสารนั้นได้สร้างวัดวาถวายพระพุทธเจ้า ตี้ได้มาจ๋ำพรรษาตี้หั้น พระพุทธเจ้าเมื่อพระเจ้าพิมพิสารได้สร้างวัดวาถวายแล้ว พระเจ้า พุทธเจ้าเฮาก็ได้เล่านิทานเรื่องแห่คำ หื้อกับหมู่พระอานันทเถรเจ้าตังหลาย ฟังว่ามีตุ๊เจ้าตึงหมดตึงปวง 500 ต๋นฟังพระพุทธเจ้าเฮาเล่า ว่ามีพระอานันทเถรเจ้าองค์นึ่ง ซึ่งเป๋นลูกศิษย์ลูกหาของพระพุทธเจ้าเฮาได้จ๋ำพรรษาอยู่ตี้ในเมืองนั้น อยู่ตี้หั้นว่ามีแม่ญิงคนนึ่งนั้น โอ้ ต้านตังหลาย เป๋นคนตุ๊กข์ยากจ๋น บ่งามเสี้ยงขี้ ปากกระเบือน หน้าต๋ากระเบ้ว เขี้ยวก็สูนออกมา บ่งามเสี้ยงขี้ แต่แม่ญิงใจ๋ตุ๊กตะ แม่ญิงตุ๊กตะคนนี้ต้านตังหลาย เป๋นผู้ตี้บ่มีป้อมีแม่ อยู่คนเดียว อยู่ตูบน้อยมุงคาตี้หั้น แต่ก็มีใจ๋ศรัทธาเลื่อมใสในกุณแก้วตังสามประก๋าน เลื่อมใสในคุณของพระพุทธเจ้า เลื่อมใสในคุณของพระธรรมเจ้า เลื่อมใสในคุณของพระสังฆเจ้า เรื่องก๋านกิ๋นก๋านตาน แม่ญิงตุ๊กตะคนนี้ก็มาพิจารณาว่า โอ้ ตั๋วเฮานี่ยังเป๋นคนอัปลักษณ์แต๊เนาะ แต่แม่ญิงคนนี้บ่อายต้านตังหลาย ก็นึกในใจ๋ว่าคงจะเป๋นกรรมเวรตี้จาติปางก่อนตี้เฮาได้ทำไว้น้อย อย่างเหมือนกับตี้อาตมาภาพได้อู้แต่เบื้องต้นเมื่อตี 5 มาต้านตังหลาย ก็บ่กึ๊ดในใจ๋ ก็บ่กึ๊ดอาย และบ่ท้อ และบ่ถอยต้านตังหลาย ก็อยู่มาวันนึ่ง ก็มีพระเถระจื้อว่าอานันทะนะเข้าไปบิณฑบาตในเมืองสาวัตถี ก่ำลังเตียวออกมาอยู่จากวัดตี้พระเจ้าพิมพิสารสร้างไว้นะต้านตังหลาย เตียวออกมา ก็มาปะใส่แม่ญิงตุ๊กตะคนนี้ ตี้มันงามตี้สุดเนี่ย ไปตี้ไหนมาบ่ฮู้ ก็เลยเอิ้นว่า ต้านเถระ ต้านพระเถระ หยุดก่อน หยุดก่อน เฮาจักจะใส่บาตร เฮาเลื่อมใสในแก้วตังสามประก๋าน ต้านตังหลาย พระอานันทะเถระก็ได้หยุดเมื่อแม่ญิงนั้นฮ้อง ดูหน้าต๋าแม่ญิงเนี่ย โอ้ ก็ยังบ่งามแต๊ บ่งามว่าอีกอะ แม่ญิงคนนั้นก็ยกของตี้จะใส่บาตรขึ้นไว้เหนือหัว และตั้งสัจจะอธิษฐาน โอ้ ต้านตังหลายก็มีเอาข้าวใส่บาตร ใส่พระอานันทะ ไปเถิง เปื้อจะปิ๊กวัด ก็ไปเถิงตี้ประตู๋วัดก็เปิดผ่อ โอ้ ก็ผ่อว่าข้าวนี้สุมกับขี้ดินกับแกลบสุมกั๋น คงจะกิ๋นบ่ได้ ต้านพระอานันทะนั้นก็เอาถอกไว้หน้าวัดหั้น แล้วก็ไปบิณฑบาตทิศตะวันออก เปื้อจะไปเซาะบิณฑแหมใหม่ ปิ๊กออกมา ต้านตังหลาย ปิ๊กมา บิณฑบาตปิ๊กมาแล้วก็ โอ้ ก็ยังมาหันข้าวมดอะหยังตอมใต้ ก็ เออ อันนี้มันเป๋นข้าวสุมขี้ดินขี้ทรายละ แกลบสุมกั๋นเนี่ย ก็ยังว่าปิ๊กไป ไปเถิงตี้ในวิหาร พระพุทธเจ้าก็ถามว่า โอ้ ต้านอานันทะ ต้านไปบิณฑบาตตังใดมา วันนี้ยังมาขวายแต๊ขวายว่าเอง ยังมาขวายแต๊ขวายว่าเหรอ ถามพระอานันทะ อานันทะ ต้านตอบว่า โอ้ ปกติกับผมนี่ก็ไปปกติ ปิ๊กมาปกติ แต่วันนี้เนี่ย เป๋นอะหยังบ่ฮู้ ก็ปะแม่ญิงอัปลักษณ์คนนึ่ง บ่งามซึ่งขี้อะ หน้าก็บุดก็เบี้ยว ตี๋นก็ใหญ่ หลังก็โก่ง เนี่ย หลังก็กด เนี่ย ปากก็บึนพื้อลื้อ หูดังก็โมเหีย ก็เอาข้าวมาใส่บาตร มาเถิงประตู๋นะ เปิดผ่อประตู๋วัด ถ้าเปิดผ่อว่า โอ้ ข้าวนี่มันสุมกับแกลบ แกลบสุมกับขี้ดินสุมกั๋น มันก็คงจะจ๋ำได้ ก็ได้ถอกไว้ แล้วก็ไปบิณฑบาตใหม่ พุทธเจ้าก็ได้สอนหื้อกับพระอานันทะว่า โอ้ เพราะแม่ญิงคนนี้ก็มีใจ๋เลื่อมศรัทธา มีอะหยังก็ได้ทำไปต๋ามนั้น ได้สอนพระอานันทะต่างๆ นานา ว่าเฮาเนี่ยเป๋นคนอย่างอั้นแล้ว หนีจากอันนั้นมาแล้วก็มานี้ สอนหื้ออานันทะได้มีสติปัญญาว่าเฮาเนี่ยจะประมาทเรื่องก๋านของตาน เปิ้นตานอะหยังเฮาก็จะเป๋นต้องฮับ โอ้ อิดนักแก่เน่อ ศรัทธาญาติโยม เป๋นตุ๊เจ้าเนี่ยบ่สามารถตี้จะหลีกเลี่ยงได้สิ่งเหล่านี้ สอนหื้อหมู่ หื้ออานันทะได้ฮู้ว่า ทุกวันนี้คนเฮาเนี่ยติดบ่วงแห่งอารมณ์หกประก๋าน มีรูปเป๋นต้นเนี่ย รูปเฮาเนี่ยเป๋นตุ๊กข์ตี้สุด ถ้าต้านตังหลาย เพราะเฮาไปมัวเมาด้วยกั๋น อนิจจัง ทุกขัง อนัตตา คือคนเฮานั้น สิ่งตี้เกิดขึ้นเนี่ยเป๋นอนิจจัง มันบ่ตั้น มันบ่มั่นบ่เตี้ยง ฮู้ความเงี่ยงไปมา สิ่งอะหยังตี้เกิดขึ้นแล้วจะต้องดับเป๋นเรื่องธรรมดา ขึ้นตี้สูงแล้วจะต้องลงต่ำเนี่ย แต่เฮาถ้าเฮาประมาทก็จะเป๋นคนยากจ๋นต่อไป เปิ้นสอนอี้ ยังบ่ปอแต๊นั้นต้านตังหลาย พระพุทธเจ้าก็ได้สอนอานันทะหลายเรื่องหลายราว บอกว่าขอบ่ได้ก็ดี เนี่ย กิ๋นบ่ปอขอบ่ได้ ต๋าบ่ดีผ่ออะไร เนี่ย เปิ้นสอน เปิ้นอธิบายธรรมหื้อ จ๋นหลังจากนั้นเปิ้นว่าจาอี้ พระพุทธเจ้าเฮาก็เงียบปิ้งไป บ่อู้บ่จ๋า แต่พระอานันทะก็ขออาราธนาต้านพระพุทธเจ้าเฮานั้น ได้อู้ได้จ๋าต่อไป เตสน์เตสนาหื้อมันแตกฉานต่อไป พุทธเจ้าเฮาก็บอกว่ากิ๋นบ่ปอเนี่ยคือจาใด คือกับเหมือนคนเฮาตังหลายอยู่ทุกวี่ทุกวัน คนธรรมดาสามัญเฮาเนี่ย หรืออีกอย่างนึ่งก็กิ๋นบ่ปอก็เหมือนกับสัปปุริสะบัณฑิตนักปราชญ์เฮาเนี่ย ก็อิ่มในน้ำรสพระธรรม เมื่อเฮาอิ่มในน้ำรสพระธรรม เฮาฮู้ในข้อปฏิบัติวัตรเฮาแล้วเนี่ย จะทำหื้อเฮาเนี่ยบ่เดือดร้อน ถ้าเฮาบ่ฮู้จักข้อปฏิบัติวัตรอันแล จะทำหื้อเฮาเดือดร้อน กิ๋นบ่ปอนี่นะ คือเฮาเนี่ย อยู่ในธรรม อยู่ในศีลเฮานั้น จะห้ามประมาทพลาดพลั้ง ถ้าเฮาประมาทพลาดพลั้งแล้ว มันก็จะทำลายชีวิตของเฮา ญาติโยมตังหลายจะหันว่าบางตี้บางแห่ง ตุ๊เจ้าหั้นมันเดือดร้อนก็เพราะว่าเปิ้นขาดในรสศีลรสธรรมเนี่ย ท่านตังหลาย เพราะฉะนั้นคนใดเฮาถ้าอยู่ในรสศีลรสธรรม กำสอน ข้อวัตรข้อปฏิบัติจะจ๋ำเฮาเจริญรุ่งเรือง อย่างหมู่เฮาต้านตังหลายเป๋นลูกเป๋นเต้า เป๋นป้อเป๋นแม่นี่เป๋นต้น ถ้าเป๋นลูก ถ้าฟังกำสั่งสอนของป้อของแม่ ก็จะทำเฮามั่งมีสีสุขต่อไป แต่เฮานั้นเป๋นคนนั้น เฮาก็จะไปท้อในก๋านสร้างคุณงามความดีกับตั๋วเก่าและกับในชุมชนเฮา เหมือนกับแม่ญิงเนี่ย ต้านตังหลาย เปิ้นบ่ท้อ แม้นว่าเปิ้นจะยากจ๋นก็ดี แม้นเปิ้นจะเป๋นคนอัปลักษณ์ก็ดี เปิ้นก็บ่ท้อในก๋านสร้างคุณงามความดี เปิ้นก็มีเจตนาสร้างบุญสร้างกุศลต่อไป เนี่ย ว่ากิ๋นบ่ปอ คือในเฮาในอยู่ในรสศีลรสธรรมเนี่ย เฮาตึงเดือดร้อน ขอบ่ได้ต้านตังหลาย ขอบ่ได้คือหยัง คือความต๋ายของคนเฮาเนี่ย เปิ้นได้สอนไว้ ความต๋ายของคนเฮา แม้นว่าเฮาจะเป๋นมหาเศรษฐี เป๋นป้อเศรษฐี เป๋นแม่เศรษฐี ถ้ามีโรคภัยไข้เจ็บมัจจุราชเนี่ย เปิ้นตึงเอาไว้ เปิ้นตึงเอาเฮาไป เมื่อเฮาเกิดมาเป๋นคนแล้ว ต้านตังหลาย เฮาก็หมั่นสร้างบุญสร้างกุศล สร้างเนื้อสร้างตั๋วเฮา จากจ๋นแล้วก็ขอหื้อมันมั่งมีสีสุข เหมือนกับเฮาเกิดมาแล้ว เฮาจะไปท้อในก๋านสร้างคุณงามความดี ถ้าเฮาท้อในวันใดนั้น ท้อ เฮาถอย ชีวิตเฮาก็ต้องอับจ๋นเป๋นแน่นอน ความต๋ายนั้นเกิดขึ้นได้ทุกคนถ้าเฮาประมาท ต้านตังหลาย ฮู้วันเกิดแต่เฮาบ่ฮู้วันต๋าย ใผฮู้วันเกิดพ่อง ใผฮู้วันเกิด วันเกิดแต่เฮาฮู้ แต่วันต๋ายนะเฮาบ่ฮู้ จะต๋ายวันใดเฮาก็บ่ฮู้ ต้านตังหลาย ก่อนตี้เฮาจะเสี้ยงลมหายใจ๋น่ะ เฮาก็หมั่นสร้างคุณงามความดี เฮามีป้อ เฮามีแม่ เฮาก็ดูแลป้อแม่เฮาหื้อดี อาตมาภาพเจื้อในก๋านประพฤติวัตรปฏิบัติป้อแม่ครูบาอาจ๋ารย์เนี่ย บุญนั้นมันก็บ่หายไปไหน มันก็จะมาก๊ำจูอุดหนุนเฮาเนี่ย ต้านตังหลาย บ่วันนึ่งก็วันใด คนตี้บ่ได้ดูแลป้อดูแลแม่เนี่ย มันก็จะเป๋นผู้ตี้ลำบาก อันเนี้ยก็เป๋นตี้สร้างบุญสร้างกุศลหื้อกับตั๋วเก่าเฮา โดยเฮาก็ต้องดูแลในก๋านดูแลป้อแม่เฮา บ่หื้อเปิ้นได้อดได้อยากเมื่อเปิ้นบ่สบายเนี่ย จะไปละเปิ้นไว้เป๋นหย่อมเป๋นหญ้า ดูต๋าบ่ดีดูผ่อ หื้อผ่อหลาย หื้อผ่อหลายนักๆ ก็เหมือนคนเฮาเนี่ย ต้านตังหลาย เกิดมาแล้วอะ เฮาเป๋นลูกเป๋นเต้า เฮาก็ผ่อป้อผ่อแม่เฮากะ ป้อแม่เฮาประกอบคุณงามความดี ป้อแม่เฮามีฐานะจาใด ป้อแม่เฮามีกิ๋นมีใจ๊เพราะอะหยังเนี่ย ป้อแม่เฮาขยันอย่างใดอะ เพราะว่าผ่อ มีต๋าบ่ดีผ่อละ ผ่อหลายป้อหลายแม่ หลายครูบาอาจ๋ารย์ ข้อวัตรปฏิบัติของครูบาอาจ๋ารย์ ดึงบ่ได้กั้นได้อยากแน่ ต้านตังหลาย บ่ใจ้ว่าผ่อโทรศัพท์นะ อันนี้ผ่อหลายป้อหลายแม่ ผ่อครูบาอาจ๋ารย์ ครูบาอาจ๋ารย์ตี้มันโด่งดังเพราะตุ๊วันตุ๊วันเนี่ย เพราะอะหยัง เพราะเปิ้นเป๋นข้อวัตรปฏิบัติกั๋น เนี่ย ย้อนไปเถิงในขณะนั้นก็มีจายตุ๊กตะ ลูกจายตุ๊กตะคนนึ่ง ต้านตังหลาย จายตุ๊กตะคนเนี่ย โอ้ เปิ้นบ่มีลูกมีเต้า ต่อมาเปิ้นก็ได้มีลูกมีเต้า ในเมืองสาวัตถีหั้นน่ะ ก็ได้เกิดมา จายเสนากะน่ะ ได้เกิดมา เสนากะเนี่ยเกิดมาเป๋นลูกคนยากจ๋นในครอบครัวในเมืองสาวัตถีตี้หั้น แต่เสนากะคนเนี่ย ต้านตังหลาย เปิ้นก็บ่ท้อบ่ถอย เปิ้นฟังกำป้อกำแม่ ป้อแม่เปิ้นสอนเปิ้นสั่งเนี่ย เปิ้นฟังกำป้อกำ เปิ้นก็บ่ไปนอกรีตนอกรอย อยู่มาวันนึ่งเสนากะเนี่ยก็เล่นต๋ามกงขวงบ้าน แล้วก็ละอ่อนคนนี้เล่นเหมือนเปิ้นนะ ต้านตังหลาย ปั้นเจดีย์ทรายพ่อง แป๋งวัดแป๋งวาอะ คือแป๋งวัดแป๋งวา ก็สร้างความอัศจรรย์หื้อกับป้อกับแม่ต้านตังหลาย เมินเข้าเมินเข้าก็หมู่คนตังหลายก็หัน เปื้อนฝูงก็เพิ่มขึ้น เพิ่มขึ้นเป๋น 30 คนปู้น เป๋น 30 คนปู้นละ เพิ่มขึ้น เพิ่มก็แป๋งวัดแป๋งวาตวยกั๋น หมู่แม่ย่าแม่ญิง หมู่มีเปื้อนไปเป๋นอันนี้กั๋น เอาเข้าๆ ตกลงกั๋นไปแป๋งตี้ปู้น ตี้กว้างๆ ปู้น บ้านเสนากะมันกีด แล้วก็ไปแป๋งตี้กว้างประตูเมืองปู้น ในประตูเมืองปู้น ต้านตังหลาย ไป ป๋งอันนั้นแป๋งอันนี้ เหมือนวัดเหมือนวา แล้วแต่งกั๋น แป๋งแล้วก็ เขาก็กึ๊ดใจ๋จะได้ว่า กึ๊ดจะตานเนี่ย กึ๊ดฉลองกั๋น จ้างกั๋นอย่างก็เล่น เขาเอาปากเนี่ยแป๋ง แป๋งก๋อง แป๋งก๋องก็เอาปากเนี่ยแป๋งหมด ว่ามันมีเครื่องเสียงแล้ว เขาสมมุติเอาต้านตังหลาย ก็เป๋นสนุกคุกคานกั๋น เนี่ย ต้านตังหลาย พุทธเจ้าก็ได้สั่งสอนพระอานันทะตลอดนึ่งพจน์นั้น ก็ได้มีใจ๋ตุ๊กตาเกิด ลูกจื้อว่าเสนากะ เสนากะนี่เป๋นคนใจ๋บุญ ธรรมเรื่องนี้ก็จบ ตัดตี้นี่ สุริยาแห่คำผูกถ้วนสองเนี่ย จะเป๋นจาใดเนี่ย อาตมาภาพบ่สามารถตี้จะอู้จะจ๋าหื้อต้าน ธรรมเรื่องนี้จบตัดตี้นี่ เสนากะพร้อมหมู่คนตังหลายเนี่ย ตี้เป๋นตุ๊เป๋นพระตี้สมมุติกั๋นได้นะ จะเป๋นจาใดนั้นก็เจิญอี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม ป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาต้านผู้ฟัง ฟังสุริยาแห่คำผูกถ้วนสองวันอาทิตย์หน้าเน่อ เอาละ ศรัทธาเวลาได้ 10 นาที 5 นาทีนั้นอาตมาภาพก็จะไหว้หื้อกับต้านพระครูอภิวัฒนวิกรม เปื้อจะโอนไปหาต้านอาจ๋ารย์วรรณชัยต่อไป เมื่อเจ๊านี้ก็มีอาตมาภาพสองต๋นตี้จะเปลี่ยน ผลัดเปลี่ยนกั๋นไปต้านตังหลาย เอาละเน่อ ศรัทธาญาติโยม อาจจะโทรในรอบสอง รอบแรกนั้นก็ อันนี้รวมไปเลยเนี่ย รวมไปเลย นี่รวมไปเลย อันนี้เอาสายรวมเนาะ ญาติโยมเนาะ สายรวมเน่อ ไหวไหม สายรวม ถ้าใผเขาโทรก็โทร ฟังอยู่ตี้ไหน ฟังอยู่ตังใดก็โทร แต่เจ๊าเนี่ยตังต่างตังใก้ตังไก๋โทรมาละ วันนี้มีคนตี้ฟังอาตมาภาพอยู่สองคนตี้ฟังใหม่ บ้านละปูนกับแม่แจ่มเจียงเคิ่งนะ เปิ้นฟังใหม่ เอ้า 082-885-7225 เน่อ อ้าว โทรมาได้ เอ้า กี้โทรมา เอ้า 082-885-7225 อ้าว ศรัทธาญาติโยมลองโทรมาเน่อ อ้าว ตังถ่ายทอดสดถ้าจะหายไปเน่อ อ้าว โทรมาแล้ว อ้าว 082-885-7225 เอ้า จะเป๋นตี้ไหนก็ฟังเน่อ เจริญปอน ครับ กราบไหว้สาครับ ท่านพระครู อ้าว ป้อบุญธรรมมา วันนี้มาขวายเนาะ ปงหนอง เอาก่อนขออีกครั้งเด้อเนาะ เออ ปงหนอง ปงหนอง วันนี้ไปตังใด ครับผม ไปตังใด วันนี้จะไปจ้วยเปิ้นตางไฟป่าเนี่ย วันนี้นะ โอ้ ไฟป่าดีละ ดีละ จ้วยกั๋นไปเน่อ ครับ ครับ จ้วยตี้เฮาทำได้เนาะ ครับ บุญรักษาป้อเน่อ ครับ เช่นกั๋นเน่อครับ เจริญปอน ป้อบุญธรรม โอ้ ใจ๋บุญตึงแม่ ตึงปี้ตึงน้อง ไหว้สาครับผม อยู่ตี้ไหน หนองเบลครับ โอ้ หนองเบลแม่นล้อมเนาะ ฟังคลื่น ต๋อนนี้ย้ายมาคลื่นบ้านทุ่งเรดิโอครับ โอ้ ดังหึงเวียงเหมือนกั๋น ครับ โอ้ ดีนะ ทุ่งเร บ้านทุ่งเรดิโอเนาะ อันนี้อะ ผมแป๋งเสาอากาศ แป๋งอะหยังเนี่ย แล้วก็ฟังได้อะครับ โอ้ น้องเบลอยู่แถวไหนอะ ผมอยู่ข้างโรงเรียนตาบอดครับ โอ้ อยู่ตังสวนบวกหาดปู้นเนาะ ครับ แม่นแล้วครับ แต่ว่าบ่ไก๋ บ่เถิงเตื้อ บ่เถิงสวนบวกหาดเตื้อ ติดกับตาบอดนี่ อ๋อ ยินดีเน่อ เอาไหว้สาหื้อก๋ำลังใจ๋ครับ ขอบคุณ อนุโมทนาสาธุ น้องเบล ตี้แจ้ง เจริญปอน ไหว้สาเจ้าค่ะพระครู แม่ฟังอยู่เน่อ แม่ไลกั๋นเนี่ย เจ้า แม่ไลใหม่สวรรค์เนาะ เจ้า ฟังอยู่ เตื้อโทรบ่ตันเจ้า อ๋อ แม่นี่แม่ไปตังใด วันนี้อยู่บ้านเจ้า ฟังอันตี้ของอันนี้ในก๋านน้ำบ่อหลวงเนี่ยเนาะ ตี้โรงงัวเนาะ เจ้า แม่นเจ้า อ๋อ ยินดีแม่เน่อ เจ้า อ๋อ แม่ไล แม่ไลใหม่สวรรค์ เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน อยู่ลี้ โอ้ แม่ทองเนี่ย เจ้า ได้ยินแล้วแต่แม่ทองได้ เจ้า แม่ทองลี้ ติดแล้ว ฮะ ติดตั้งเมื่ออันท่านพระครูบอกว่าเปิดสายหื้อโทร เออ ติดจ๋นสุดจ๋นจบก็บ่ติด เออ ตั้งแต่เจ๊ามานะ เจ้า อันตี้ติดแล้วอะ ติดแล้วล่ะ เจ้า โอ้ แม่ทองได้ยินอาตมาก็ดีใจ๋แล้วเน่อ ขอบคุณสถานีเน่อ เออ ก๋ำลังใจ๋ท่านพระครูเน่อ เออ ยินดีนะแม่ทองเน่อ จักอะไรหาได้ยินได้ฟังนี่ก็ใจ๋ดีมาละ ยินดีนะแม่ทองเน่อ เจ้า เจริญปอน แม่ทองลี้ อ้าว เจริญปอน ครับอาจ๋ารย์ ท่าน อันนี้อยู่ตี้ไหน น่านนี่ พระเมืองน่าน ป้อหนานหลง มัน ครับ คือปอแม่จริม โอ้ ป้อหนานหลงน่านเนาะ ครับ ฟังชัดเจนก่อป้อ ครับ ยินดีเน่อป้อหนานเน่อ ครับ บุญรักษาเน่อ เจริญปอน เอ้า หายไปละ เจริญปอน เจ้า ท่านพระครู อันนี้แม่เพน เจ้า เพนคนสู้ชีวิตนะ แม่ จ๊ะเน่อ แม่เพนคนสู้ชีวิตว่าจะใดวันนี้ เจ้า ชัดเจนเน่อ ชัดเจน วันนี้ก็ม่วนเนาะ เออ เอา ม่วนแป๊บ ๆ สุริยาแห่คำเน่อ เจ้า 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 พรุ่งหน้าขอเต้นเน่อ เออ ยินดีเน่อ ติดหน้า ติดหน้าเนาะ เออ ยินดีเน่อ เจ้า เจ้า ไหว้สาเจ้า ชัดเจนนะเจ้า เจริญปอน อันนี้ใจ๋บุญใจ๋กุศล เจริญปอน เจ้า ไหว้สาเจ้า อยู่ตี้ไหน ฮะ โยมแม่บัวคำเจ้าจ๋า เออ แม่บัวคำ แม่บัวคำ ฟังแต่เจ๊ามากะ ฟังแต่เจ๊า มาฟังมาเพื่อนแท้ มันว่าเนาะ เออ ยินดีกับแม่บัวคำ ตี้ก๋ำลังใจ๋เน่อ มันว่า มันว่าเนาะ ขอบคุณ อนุโมทนานะแม่เน่อ เจ้า ก๋ำลังใจ๋เน่อ ครับ ความชัดเจนดีขนาดเลย ขอบคุณเน่อ เจ้า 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 เจริญปอน เจริญปอน กราบไหว้สาท่านพระครูเจ้า แม่หยัง แม่ลายเจ้า แม่ลาย โอ้โห เออ แม่ลายเวียงบ่าเป้า โทร วันนั้นก็ติดแล้วก็บ่ตัน เออ วันนี้ติดแล้วเนาะ เนาะ ติดแล้วเจ้า เป๋นบุญกุศลเน่อ เออ ยินดีแม่ลายเน่อ เจ้า ยินดีนะแม่ลายเน่อ อนุโมทนาสาธุ เจ้า สาธุเจ้า เจริญปอน เจริญปอน แม่ลายโทรมาเวียงป่าเป้า เจริญปอน ไหว้สาเจ้าท่านพระครู อั้น แม่อมรเนี่ย เจ้า วันนี้ฟังธรรม โอ้ ธรรมพวกนี้ก็ดี หื้อความฮู้จะดีนะ เออ อมร แม่อมร บ่ได้ยินกำเต๊อะเน่อ ท่านพระครูธรรมพวกนี้ สุริยาแห่คำนี่นะ เจ้า เจ้า ฟังพูกสองสามม่วนนะ ม่วน เออ ม่วน ม่วน เออ ได้สาระดี ท่านพระครู ยินดีนะแม่เน่อ เจ้า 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 แม่หื้อก๋ำลังใจ๋ท่านพระครูอีกเน่อ ขอบคุณ อนุโมทนาสาธุ เจ้า ไหว้สา เจริญปอน โอ้ สายหนาแน่น เจริญปอน ไหว้สาเจ้าท่านพระครู หั้น อันนี้ตี้ไหน ตี้ไหน เวียงสาน่านเจ้า เวียงสาน่าน เจ้า เออ เวียงสาน่าน ฟังสถานีใดแม่ อันนี้สีคำเรดิโอเจ้า อ๋อ สีคำเรดิโอ บุญรักษาแม่เน่อ เจ้า ไหว้สาเจ้า ขอบคุณเจ้า เจริญปอน เวียงสาน่านเนาะ อุบาสิกา เจริญปอน ไหว้สาเจ้า เจ้าครู อันนี้แม่เหลียวเนี่ย เจ้า สุริยาแห่คำนี่ม่วนแต๊ แม่เหลียว แม่เหลียวฟังจะเจ๊านะเนาะ เจ้า ก่ำลังผูกถ้วนนึ่งอยู่แต๊ เออ ผูกถ้วนนึ่ง เจ้าก็แม่แขกก่อยอี้เนาะ เออ แต่เจ้าก็ฟังอยู่เนาะ เจ้า เจ้า แขกเจ้า เจริญปอนแม่ แม่เหลียวเน่อ เจ้า เจริญปอน ฟังผูกถ้วนนึ่ง สุริยาแห่คำ ผูกถ้วนสอง วันอาทิตย์หน้า เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู เอ้า เอาเลย ขอกราบไหว้สาครูบาสังฆะ บ่ละอยู่ท่าฟังเอา ได้ฟังธรรมะ ตึงบ่ง่อมบ่เหงา พระครูของเฮาความฮู้มากกว้าง กั๋นใผได้ฟังคนนั้นก็ตึงงามเนาะ เออ มีใจ๋ใจ๋บานจื้นยาว บ่กองวางสาย โทรหาเจ้าเจ้า พระอาจ๋ารย์เจ้าต๋นดัง กู้ค่ำกู้เจ๊าฟังเป๋นประจ๋ำ วันใดบ่ได้ฟังมันก็ง่อมเน่อ ท่านพระครู ขอบคุณเน่อแม่เน่อ เจ้า ขอบพระคุณจัดหนักเน่อ ท่านพระครูเน่อ ตี้หื้อน้ำธรรมกำสอน ขอบคุณ เจ้า หื้อก๋ำลังใจ๋ท่านพระครูเน่อ เจริญปอนนะแม่เน่อ เจ้า กราบไหว้สาเจ้า สาธุเจ้า เจริญปอน โอ้ ปี้น้องอำเภอปาน ลำปาง เจริญปอน เจริญปอน ว่ามา นมัสการครับท่าน ท่านอุบาสกอยู่ตี้ไหน อยู่อำเภอ ตำบลหมื่นแก้ว อำเภอแม่ริม จังหวัดเชียงใหม่ครับ บ้านหยังก่อป้อ อยู่บ้านสันเหนือ ตำบลเหมืองแก้วครับ สันเหมือง สันเหนือครับ สันเหนือ โอ้ เหมืองแก้ว ป้อก่ำลังฟังครั้งแรกกั๋นเนี่ย ครั้งแรกครับ อ๋อ อายุป้อเต้าใด สันเหนือ อายุ 68 ครับ 68 โอ้ ก่ำลังฟัง ฟังสถานีไหนป้อ ฟังอัน 104 ครับ เออ 104 ฟังแล้วเป๋นจาใด อ๋อ ชัด ฟังชัดดีครับ อาตมาจะมาทุกวันติ๊ดเนี่ยป้อเน่อ ครับผม อยู่ดอยหล่อไปเน่อ ครับผม บุญรักษาป้อเน่อ พอดีผมมันเป๋นอัมพฤกษ์ครึ่งซีก โอ้ อาตมาหื้อก๋ำลังใจ๋ป้อเน่อ ครับผม บุญรักษาป้อเน่อ กราบนมัสการครับ เจริญปอน สายสุดท้าย เจริญปอน เวลาจะหมดแล้ว เจริญปอนแม่ ป้อ อยู่ตี้ไหน ปาง ลำปาง ผาย บ้านแม่ทะ แม่ทะ แม่ทะ ลำปาง แม่ทะ ลำปาง เอา ฟังครั้งแรกกั๋นเนี่ย เสียงน้อยบ่แม่ บ้านน้ำต้น บ้านหยังก่อ บ้านน้ำต้น แม่ทะ โอ้ บ้านน้ำต้น เสียงมีน้อยบ่แม่ เจ้า เออ เดี๋ยวก่อนเน่อ เดี๋ยวเสียงมันมีน้อยบ่ เดี๋ยวสุมาเน่อ เอา เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู อยู่ตี้ไหน ตองฝายดอยแดงเจ้า โอ้ ตองฝายดอยแดง แม่ก่อ ตองฝายดอยแดง แม่สายพิณเจ้า แม่สายพิณ โอ้ เมินแล้วเนี่ย แม่บ่ได้ยินเนี่ย เจ้า ก็ฟังอยู่เป๋นประจ๋ำอะเจ้า ยินดีแม่เน่อ ขอบคุณอนุโมทนาแม่เน่อ เจ้า เจริญปอน เจริญ โอ้ เนาะ ได้ติดต๋ามตลอดเน่อ เออ ขอบคุณนะแม่เน่อ เจ้า เจริญปอน เป๋นก๋ำลังใจ๋ครูเน่อ ขอบคุณอนุโมทนาสาธุนะแม่เน่อ เจ้า เจริญปอน โอ้ เวลาหมดพอดี อ้าว อำสายสุดท้าย เจริญปอน ไหว้สาเจ้าอาจ๋ารย์ ฟังอยู่เน่อ แม่หยัง แม่ขันแก้ว บุญเลิศ อยู่บ้านช่างเครื่องบนเจ้า โอ้ แม่ขันแก้ว ตะกี้ ตะกี้แม่หยังก่อ ตะกี้ช่างเครื่องบนเนี่ย เอ๊ะ ตะกี้มา เฮาเน่อ แม่ มันบ่บอกจื้อกั๋นเจ้า แม่ กี้ ช่างเครื่องบนเหมือนกั๋นนะ บ่ได้บอกจื้อ อ๋อ แม่ฟังตลอดเลยลูก แต่โทรบ่ตัน โอ้ ยินดี แม่อายุเต้าใด แม่ขันแก้ว ฮะ แม่อายุเต้าใด แม่อายุ 82 แล้วเจ้า โอ้ 82 โทร อันฟังกู้ติดอะเนาะ ฟังกู้ติดกู้เจ๊า กู้ค่ำกู้แลงเลยลูก ม่วนก่อ ม่วนก่อ ม่วนก่ะ แม่อยู่กับ